އައްސަލާމު ޢަލައިކުމް. ޒުވާނުން މަރުކަޒު އިންޑޯ ހޯލުން އަޅުގަނޑު ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނާއި ބައްދަލުކޮށްލީ ވިޝަން އޮޕްޓިކަލް އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ހިނގަމުންދާ ގޮތް ވަގުތުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މި މެޗުގަ މި ބައްދަލުކުރަނީ ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާ އަދި ވަން އެންޑް އޮންލީ ރީތިރަށް. އަދި ދެރަށުގެ ސަޕޯޓަރުންނަށް ބަލާލާއިރު، އިންޑޯ ހޯލް ގާތްގަނޑަކަށް ހަމަ ފުލްވެފަ މިއޮތީ ދެކޮޅުގެ ސަޕޯޓަރުން. ބަނޑޮސް އައިލެންޑް ރިސޯޓުގެ ސަޕޯޓަރުން މި ފެންނަނީ ނޫކުލައިގެ ޓީޝާޓުގަ. ވަން އެންޑް އޮންލީ ރީތިރަށުގެ ގިނަ ސަޕޯޓަރުން ފެންނަނީ ހުދުކުލައިގެ ޓީޝާޓް ލައިގެން ތިއްބެވިތަން ދެ ޓީމު ސަޕޯޓަރުން ދެކޮޅުގަ. އަދި އޭގެ އިތުރުން މަޖީދިއްޔާ ސްކޫލްގެ ބޭންޑް މިކޮޅުގަ ކުޅެމުން އެބަ ގެންދޭ. އަދި މެޗް ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން ސަލާން ކޮށްލަނީ. މި ދެ ޓީމުގެ ކުރިމަތިލުންތަކަށް ބަލާއިރު، މި މުބާރާތުގެ ފުރަތަމަ މި ދެ ޓީމު ބައްދަލުކޮށްފަ ވަނީ ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ. އެއީ ދެ ގުރޫޕުގެ ވެސް އެއްވަނަ ޓީމުގެ ގޮތުގަ ދެ ޓީމު ވެސް ސެމީ ފައިނަލަށް އައިސް ވަނީ. މި މެޗު ވަރަށް ފޯރިގަދަ ކުޅުމަކަށްފަހު 3 ސެޓް 2 ސެޓުން ބަނޑޮސް ކާމިޔާބުކޮށްގެން ފުރަތަމަ ސެމީ މޮޅުވެގެން އެމީހުން ފައިނަލަށް އައިސް ވަނީ. ދެވަނަ ސެމީގަ ކޮކޯ ޕާމް އަދި ތާޖް އެގްޒޯޓިކާ ބައްދަލުކުރި މެޗް 3 ސެޓް 1 ސެޓުން ކާމިޔާބުކޮށްގެން ތާޖް އެގްޒޯޓިކާ ތިންވަނަ ސެމީއަށް ދަތުރުކޮށްފަ ވަނީ. ތިންވަނަ ސެމީގަ ބައްދަލުކޮށްފަ މި ވަނީ ރީތިރަށާ ތާޖް އެގްޒޯޓިކާ. ވަރަށް ވަރުގަދަ ކުޅުމަކަށްފަހު، އެހެންނަމަވެސް 3 ސެޓް 0 ސެޓުން ރީތިރަށް މެޗް ކާމިޔާބުކޮށްގެން ފައިނަލަށް ދަތުރުކޮށްފަ މި ވަނީ. މި 3 ސެޓު 0 ސެޓުން މި މެޗް ކާމިޔާބު ރީތިރަށް ކުރިއިރު އަޅުގަނޑު މި ވަރަށް ފޯރިގަދަ ކުޅުމަކަށް ފަހު މި ދެންނެވީ. މި މެޗުގެ ސެޓްތައް ގޮއްސަ ވަނީ ފުރަތަމަ ސެޓު ފިޔަވާ ދެން ކުޅުނު ދެ ސެޓު ވެސް ވަރަށް ފޯރިގަދަ ކުޅުމަކަށްފަހު، 26، 26، 26ން ރީތިރަށް ދެ ސެޓު ވެސް ގެންގޮއްސަ ވަނީ. އެހެންކަމުން އަޅުގަނޑު އެހެން މި ދެންނެވީ ވަރަށް، ވަރަށް ވާދަވެރިކޮށް ދެ ޓީމުން ކުޅެމުން ގެންދިޔައީ. މެޗް ފެށުމަށްޓަކާ ފުރަތަމަ ކޯޓަށް މި އަރަނީ ރީތިރަށުން ޖާޒީ ނަމްބަރު 3. ޖާޒީ ނަމްބަރު 3 ހަސަން އިބްރާހިމް، 4 އަޙްމަދު އާސިފް. އާދެ، ނިޒާރު އިބްރާހިމް ޓީމުގެ ކެޕްޓަން، ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ރާއްޖޭގަ. އަދި އެންމެ ގިނަ ފަހަރަށް އެންމެ މޮޅު ކުޅުންތެރިޔާ، ވޮލީބޯޅައިން ހޯދި ކުޅުންތެރިޔާ އިސްމާއިލް ރިފާއު ޗިޗު. ވަރަށް ހުނަރުވެރި ގައުމީ ޓީމަށް ވަރަށް ގިނަ ދުވަހު ކުޅެފަވާ ކުޅުންތެރިއެއް ސާމްބެ. ބަނޑޮސް ޓީމުގެ ކެޕްޓަން އަދި ސެޓަރު ފަތީން، ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ބަނޑޮހުގެ ޓީމުގަ ކުޅެމުންދާ ކުޅުންތެރިއެއް. ހުސެން ސައީދު، ހުސެން ސައީދު ސެންޑީ، ގައުމީ ޓީމުގެ ކުޅުންތެރިއެއް. އިސްމާއިލް ސާޖިދް ވެސް ގައުމީ ޓީމުގެ ކުޅުންތެރިއެއް. ޖާޒީ ނަމްބަރު 10 އަޝްރަފް ނަސްރު، ރިސޯޓް ވޮލީގަ ވަރަށް ގިނަ ރިސޯޓްތަކުން ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފައިވާ ކުޅުންތެރިއެއް ނަސްރަކީ. ކޮނިކާ، އަޙްމަދު އަލީ ކޮނިކާއަކީ ރިސޯޓް މުބާރާތުން ފާހަގަވެގެން އައިސް ރާއްޖޭގެ ބޮޑެތި ކުލަބްތަކަށް ކުޅެ އަދި ގައުމީ ޓީމަށް ވެސް ގިނަ ދުވަސްތަކެއް ވަންދެން ކުޅެފަ އަދި މިހާރު ވެސް ކުޅޭ ކުޅުންތެރިއެއް. މެޗް ފެށުމަށްޓަކާ ދެ ޓީމު ތައްޔާރުވެފަ މިއޮތީ. މެޗުގެ ފުރަތަމަ ރެފްރީއަކީ ސޮލާ، ދެވަނަ ރެފްރީއަކީ މައުމޫރް. އާދެ، މި ރިސޯޓްގަ މި ކުޅުނު ޒޯން މުބާރާތުގަ ކުޅުންއިރު، މި ރީތިރަށުގެ ދެވަނަ ސެޓަރަކަށް ކުޅުނު ކުޅުންތެރިޔާ އަޙްމަދު ނަބީލް. ނަބީލް މި މުބާރާތުގަ ކުޅެމުން މިދަނީ ރީތިރަށުގެ ލިބަރޯ ކުޅުންތެރިޔަކަށް. ވަރަށް މޮޅު ކުޅުމެއް އޭނަ ހުރިހާ މެޗެއްގައި ދައްކާފަ ވަނީ. މެޗް ފަށައިގެން ފުރަތަމަ ސަރވިސް ޗިޗޫ. މަޑުމަޑުން ޖަހާލި ބޯޅަ. ނިޒާރު ޖެހި ބޯޅަ ދެ ބްލޮކަރުން އަރާފަ. އަނެއްކާވެސް ނިޒާރު ވައްޓާލި ބޯޅަ. ބޯޅައިން ފުރަތަމަ ޕޮއިންޓް މިއޮތީ ރީތިރަށުން ނަގާފަ. ސެމީ ފައިނަލްގެ ފުރަތަމަ މެޗުގަ މި ދެ ޓީމު ބައްދަލުކުރިއިރު ފުރަތަމަ ދެ ސެޓް ރީތިރަށް ގެންގޮސްފަ ވަނީ ފަހަތުން އަރާ ދެ ސެޓު ހޯދާފަ، 2-2ކުން އެއްވަރުވެގެން ކުޅުނު ޓައިބްރޭކް ސެޓުގައި ވަރަށް ކުޑަކުޑަ ތަފާތަކުން ބަނޑޮސް މެޗް ކާމިޔާބުކުރި. އާދެ، ޑީރޯގެ ޝޯޓް ޕާހެއް. ބަނޑޮސް އައިލެންޑް ރިސޯޓުން މިހާރު ސަރވިސް ކުރަން މިދިޔައީ އަޙްމަދު އަލީ ކޮނިކާ. މުބާރާތުގަ ވަރަށް މޮޅު ކުޅުމެއް ދައްކާފަ ވަނީ. ޖާޒީ ނަމްބަރު 3 ރީތިރަށުން ހަސަން އިބްރާހިމް. ޖެހި ބޯޅަ ކުޑަފަޅިން މާބޮޑަށް އަނބުރާލެވުނީ ކުޑަފަޅިން ބޭރަށް ގޮސްގެން. ބަނޑޮހަށް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ އަނެއްކާވެސް. ޗިޗޫ މާ ރަނގަޅަކަށް ރިސީވެއް ނުކުރެވުނު. ނިޒާރު، އެފަހަރު ނިޒާރު ޖެހި ބޯޅަވެސް ބަނޑޮސް އައިލެންޑް ރިސޯޓް ކޯޓުގެ ކޮޅުން ބޭރަށް ގޮސްގެން އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް މިއޮތީ ބަނޑޮހަށް ލިބިފަ. ކޮނިކާގެ ތިންވަނަ ސަރވިސް. ނިޒާރު. އަނެއްކާ ނިޒާރު ޖެހި ބޯޅަ. ރެފްރީ ސޮލާ މި ދައްކަވަނީ ޓަޗް ވެފަ ބޭރަށް ދިޔައީ ކަމަށް. ބަނޑޮހަށް މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. ދެ ޓީމުގެ ކޯޗުންނަށް ބަލާލާއިރު، ރީތިރަށް ރިސޯޓް ޒޯން ކުޅުންއިރު ކޯޗަކަށް އިން ބަޓިސްއެއް މިފަހަރު ބެންޗަކުން ނުފެނޭ. ތަޖުރިބާކާރު ކޯޗް ޝަރަފް ރީތިރަށުގެ ކޯޗަކަށް މިހިރީ. ބަނޑޮސް އައިލެންޑް ރިސޯޓުގެ ކޯޗަކަށް ހަމަ ރިސޯޓް ޒޯން މުބާރާތުގައި ހަމަ ހުރި ކޯޗް ކާމިޔާބު ކޯޗެއް. ހުރިހާ މެޗަކުން މޮޅުވެގެން އެ މުބާރާތުގައި ތަށި ހޯދާފަ ވަނީ މުހައްމަދު ސާޖިދު، ގައުމީ ޓީމުގެ ކުޅުންތެރިއެއް. އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގެ ކެޕްޓަން. މި މުބާރާތުގައި އަދި ބަނޑޮސް އެއްވެސް މެޗަކުން ބައްޔެއް ނުވޭ. ސާމްބެގެ ސަރވިސް ރީތިރަށުން. ޑީރޯ ކޮނިކް ސެންޑީއަށް މާ ރަނގަޅަށް ޖެހޭ ގޮތެއް ނުވި، މަޑުމަޑުން ރީތިރަށުގެ ކުޅުންތެރިޔަށް ޖެހި. އިސްމާއިލް ސާޖިދު ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. ރާއްޖެ 19 އަހަރުން ދަށުގެ ގައުމީ ޓީމުގަ މިދިޔަ އަހަރު އީރާންގަ ބޭއްވި މުބާރާތުގަ ކުޅެފަވާ ކުޅުންތެރިއެއް. ވަރަށް ފާހަގަކުރޭ ރިސޯޓްތަކުގެ ޒޯން މުބާރާތުގައި އަދި މި މުބާރާތުގައި ވަރަށް ފާހަގަކުރެވޭ ކުޅުމެއް ކުޅެމުންދަނީ އިސްމާއިލް ސާޖިދު. ބަނޑޮސް ކޯޗް މުހައްމަދު ސާޖިދުގެ ކޮއްކޮ. ނިޒާރު އިބްރާހިމްގެ ސަރވިސް، ބަނޑޮސް ކުޅި ސަރވިސް ނެޓަށް. އަދި މާ ރަނގަޅު ކުޅުމަކަށް ވާގޮތަކަށް ނުފެނޭ. ދެ ޓީމުން ވެސް ވަރަށް އާދައިގެ މިސްޓޭކްތަކެއް ހަދަމުން ވަރަށް ގާތްގާތުގަ ދެކޮޅަށް ވެސް ޕޮއިންޓް ލިބެމުން މިދަނީ. ވަރަށް ކާރިން މިހާރު 1 ޕޮއިންޓުން ލީޑު މިކުރަނީ ބަނޑޮސް. ސާޖިދުގެ ސަރވިސް. ޗިޗޫ، މިފަހަރު ޗިޗޫ ޖެހި ބޯޅަ ތަންކޮޅެއް މަތިން އޮއްބާލެވުނީ ނެޓަށް އަރައިގެން ބައިކޮޅަށް ވެއްޓިގެން އިތުރު ޕޮއިންޓެއް އަނެއްކާ މިއޮތީ ބަނޑޮހަށް ލިބިފަ. ދެ ޓީމުގެ ސަޕޯޓަރުންގެ އަޑު ވަރަށް ގަދަ. ސާޖިދު ސަރވިސް. ޖާޒީ ނަމްބަރު 11 ރީތިރަށުން ހުސެން އަންވަރު. ފާހަގަކުރެވޭ ހުނަރުވެރި ޒުވާން ކުޅުންތެރިއެއް. މުބާރާތް ކުރީކު ރިސޯޓްތަކު ކުޅުނު މުބާރާތުގައި ވަރަށް ފާހަގަކުރެވޭ ކުޅުމެއް ކުޅުނު ކުޅުންތެރިއެއް. ކުޑޫގެ ސަރވިސް ކޮނިކާ، ކޮނިކާ ކުރި ރިސީވް މިކޮޅުން ވަރަށް ބާރަށް ޖެހި، އެކަމު ނަސްރު އެކޮޅުން ޑިފެންސްކޮށް ކޮނިކާ މާ ބާރަކަށް ނުޖެހުނު. ޗިޗޫ ހުސްކޮށް އަރާ ޝޯޓް ޕާހެއް ޖެހި. އަދި ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ މިއޮތީ 6-7. ކުޑޫގެ ސަރވިސް، މަތިމަތިން ދިޔަ ސަރވިސް. ކޮނިކާ. ކޮނިކާ ޖެހި ކުރި ސްޕައިކުން އަދި މިއޮތީ ޓެކްނިކަލް ޓައިމްއައުޓް. 8-6ކުން ބަނޑޮސް ލީޑުކޮށްފަ މިހާރު މިވަނީ ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް. އާދެ، ރީތިރަށުގެ ކުޅުންތެރިންނަށް ބަލާލާއިރު، ރާއްޖޭގެ އެންމެ ގިނަ ދުވަހު ރާއްޖޭގެ އެއްވަނަ ކުޅުންތެރިޔާކަން ހޯދާފައިވާ ނިޒާރު އިބްރާހިމް. ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އެއްފެންވަރެއްގަ މުބާރާތްތަކުގައި އަދި ގައުމީ ޓީމުގައި ހިމެނިގެން ކުޅެފައިވާ އިސްމާއިލް ރިފާއު ޗިޗު. އޭގެ އިތުރުން މި ޓީމުގެ ސެޓަރު ސާމްބެ. ސާމްބެއަކީ ރިސޯޓްތަކުން ފާހަގަވެގެން ވަރަށް މޮޅަށް އަނެއް މި ސެޓަރަކަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ތިން ކުޅުންތެރިންނަކީ މި ޓީމުގަ. އޭގެ އިތުރުން ބަނޑޮހުގަ މިތިބީ ފާއިތުވި ތިން ހަތަރު އަހަރު ހަމަ ބަނޑޮސް ޓީމުގަ ވަރަށް ހުނަރުވެރި ކުޅުމެއް ދައްކާފައިވާ ކުޅުންތެރިން. އޭގެ ތެރޭގަ ސެންޑީ، ކޮނިކާ، ފަތީން އަދި ޑީރޯ. އޭގެ އިތުރުން ނަސްރުއަކީ ވަރަށް ގިނަ ރިސޯޓްތަކުގަ މި ރިސޯޓްތަކުގެ މުބާރާތް ކުޅެ، އޭގެ އިތުރުން މާލޭގެ ވެސް ބޮޑެތި ކްލަބްތަކަށް ކުޅެފައިވާ ކުޅުންތެރިއެއް. ހަމަ ގައިމުވެސް ތަޖުރިބާ ހުންނާނެ. ސެންޑީ ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ މިއޮތީ. 7-9ކުން އަދިވެސް ލީޑު ކުރަމުން މިދަނީ ބަނޑޮސް. އަންވަރުގެ ސަރވިސް، ސެންޑީ، ޑީރޯ. ޑީރޯ ޝޯޓް ޕާހެއް ޖަހައިގެން މިއޮތީ އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ބަނޑޮހުން ނަގާ. ސަރވިސް ކުރަން ގޮސް މިހިރީ ބަނޑޮސް ޓީމުގެ ކެޕްޓަން ފަތީން. ނިޒާރު. ޗިޗު. ޗިޗު ޖަހަން އަރާ މަޑުމަޑުން ވައްޓާލި، ވައްޓާލައިގެން މިއޮތީ ލައިން މައްޗަށް ގޮސް ބޯޅަ ޖެހިގެން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. ވަރަށް އެއްވަރޭ ކުޅުމެއް ދެ ޓީމް ފަރާތުން ވެސް ފެންނަމުން މިދަނީ. ފުރަތަމަ ސެޓް ވީމަ ކަމަށް ވެސް ވެދާނެ. ދެ ޓީމުގައި ވަރަށް ތަޖުރިބާކާރު ހުނަރުވެރި ކުޅުންތެރިން އެބަތިބި. ނަސްރު ޖެހި ބޯޅަ ރިސީވް ކޮށްގެން. ނަސްރު ޖެހި ބޯޅަ ދިޔައީ ބޭރަށް. އެކަމުވެސް ރީތިރަށުގެ ކުޅުންތެރިއެއް މިއޮތީ ނެޓުގަ ޖެހިފަ. އެހެންވުމުގެ ސަބަބުން މިއޮތީ ބަނޑޮހަށް އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ލިބިފަ. ކޮނިކާގެ ސަރވިސް، ޗިޗު. ނިޒާރު ވަރަށް ބާރަށް، ވަރަށް ބާރަށް ޖެހި ނަމަވެސް، ބަނޑޮސް ޓީމް، ބަނޑޮސް ކޯޓުގެ ކޮޅުން ބޭރަށް ގޮސްގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް އަނެއްކާވެސް ބަނޑޮހަށް ލިބިފަ. މަޑުމަޑުން، މަޑުމަޑުން ބަނޑޮސް ކުރިއަށް ޖެހޭތަން މި ފެންނަނީ. 4 ޕޮއިންޓުގެ ލީޑެއް މިހާރު މިއޮތީ ބަނޑޮސް. މިފަހަރު ނިޒާރު ޖެހި ބޯޅަ ބަނޑޮސް ކުޅުންތެރިއެއްގެ އަތުގަ ޖެހިފަ ބޭރަށް މި ދިޔައީ. ހަސަން އިބްރާހިމް، ރީތިރަށުން ސަރވިސް. ނަސްރު މެދުން ބޯމަތިން ޖެހި ބޯޅައެއް މިއޮތީ ރީތިރަށުގެ ކުޅުންތެރިންނަށް ބްލޮކް ނުވެގެން، ބްލޮކްގަ ޖެހިފަ ބޭރަށް ދިޔުމުގެ ސަބަބުން އިތުރު ޕޮއިންޓް އަނެއްކާވެސް މިއޮތީ ބަނޑޮހަށް ލިބިފަ. ސަރވިސް ކުރަން ގޮސް މިހިރީ ބަނޑޮސް އަޝްރަފް. އާދެ، ޑީރޯ. އަދި މުބާރާތުގަ ވަރަށް ޒުވާން، ވަރަށް ހުނަރުވެރި ކުޅުންތެރިންތަކެއް ކުޅެމުން ދާތަން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. މި ޒޯން މުބާރާތުގައި، ރިސޯޓް ޒޯން މުބާރާތުގައި އަދި މި ވިޝަން އޮޕްޓިކަލް އިންޓަ ރިސޯޓް ވޮލީބޯލް ޓޯނަމަންޓުގައި މި ދެ މުބާރާތުގައި ގާތްގަނޑަކަށް ހަމަ، ގާތްގަނޑަކަށް ނޫން އިނގޭތޯ، ހަމަ އެއް ކުޅުންތެރިންތަކެއް ކުޅަމުން މިދަނީ. ކުޑަކުޑަ ބަދަލުތަކެއް ޓީމްތަކަށް އައިސްފަ ވަނީ. އެގޮތުން ކަނިފިނޮޅު، ކްލަބް މެޑަށް އިތުރު ދެ ކުޅުންތެރިއެއް މުބާރާތަށް ކުޅުނު. އޭގެ އިތުރުން ރީތިރަށުގެ ދެވަނަ ސެޓަރު، ކުރީ މުބާރާތުގެ ދެވަނަ ސެޓަރު ނަބީ މިހިރީ މިހާރު ލިބަރޯއަކަށް ބަދަލުވެފަ. އެ ޓީމުގެ އިތުރަށް މި ހިމެނިފަވަނީ ރާއްޖޭގެ އަންޑަ 19 ގައުމީ ޓީމުގެ ސެޓަރެއް ޝިމާ. ސާމްބެ ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް މިއޮތީ ބަނޑޮހަށް ލިބިފަ. ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް ބަނޑޮހަށް ޕޮއިންޓްތައް ލިބެމުން ދާތަން މި ފެންނަނީ. ނަސްރު ސަރވިސް، ޗިޗޫ މާ ރަނގަޅަކަށް ރިސީވެއް ނުދެވުނު. ނިޒާރު ކުރި ސްޕައިކް ނެޓުގަ ޖެހިގެން އަނެއްކާވެސް ޕޮއިންޓެއް ބަނޑޮހަށް ލިބިފަ މިއޮތީ. މާ ރަނގަޅަށް ރިސީވް ނުދެވުނީމަ މާ ސެޓިން ވެސް އެހާ ރަނގަޅަކަށް ނުދިޔަ. ނަސްރުގެ ސަރވިސް. ލިބަރޯ މިފަހަރު ދިން ބޯޅަ ވެސް ސެޓަރަށް ލިބޭ ގޮތެއް ނުވި. ސާޖިދް. ވަރަށް ބާރަށް ސާޖިދް ޖެހި. އެހެންނަމަވެސް ނިޒާރުގެ ވަރަށް ވަރުގަދަ ބްލޮކެއް ފެނިގެން މި ދިޔައީ. ވޮލީ ކޯޓުގެ ތަޖުރިބާގެ ގޮތުން ބަލާއިރު، ވަރަށް ތަފާތު ދެ ކުޅުންތެރިން. އަނެއްކާވެސް ނިޒާރު ކުރި ސަރވިސް ބޭރަށް ގޮސްގެން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓް. 16-11 ލީޑު ކުރަމުން މިދަނީ ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާ. ތަންކޮޅެއް ގިނައިން އަމިއްލަ މިސްޓޭކް ރީތިރަށު ޓީމުގެ ފަރާތުން ފެންނަނީ. އެގޮތުން ވަރަށް ގިނަ ސަރވިސްތައް ބޭރަށް ދިޔުމާ، ކުރި ބައިން އެޓޭކްތައް ބޭރަށް ދިޔުމުގެ ސަބަބުން މިހާ ބޮޑު ތަފާތެއް މިހާ ހިސާބަށް، މި ފުރަތަމަ ސެޓުގެ އައިރު މިހާ ހިސާބަށް ގޮސް މިއޮތީ. ރިސޯޓް ޒޯން މުބާރާތުން ފެށިގެން ބަނޑޮސް އައިލެންޑް ރިސޯޓް އަދި އެއްވެސް މެޗަކުން ބައްޔެއް ނުވެ. ވަރަށް ހުނަރުވެރި، ވަރަށް ތަޖުރިބާކާރު، ގައުމީ ފެންވަރުގެ ތިން ހަތަރު ކުޅުންތެރިން ބަނޑޮހުގަ ކުޅެމުން ދާތަން މި ފެންނަނީ. ހުސް ބަނޑޮހުގެ ވަޒީފާ އަދާކުރާ ކުޅުންތެރިން. ކޮނިކާ، ސެންޑީ، ސާޖިދް، ފަތީން މި ކުޅުންތެރިންނަކީ، ނަސްރު މި ކުޅުންތެރިންނަކީ ރާއްޖޭގެ ބޮޑެތި މުބާރާތްތަކުގަ ހަމަ އެންމެ މަތީ ފެންވަރުގަ ކުޅޭ ކުޅުންތެރިން. އަދި ސާޖިދް، ކޮނިކާ، ސެންޑީއަކީ ގައުމީ ޓީމުގަ މިހާރުވެސް ކުޅެމުންދާ ކުޅުންތެރިން. މީގެ ގާތްގަނޑަކަށް ތިން ހަތަރު އަހަރެއް ކުރިން ކޮނިކާ ވެސް ސެންޑީ ވެސް ވަނީ ބަނޑޮހުގެ ވަޒީފާއާ ގުޅިފަ. އެހެންކަމުން މި ކުޅުންތެރިން ބަނޑޮސް އައިލެންޑް ރިސޯޓުގެ ޓީމުން ކުޅޭތަން މި ފެންނަނީ. އަދި ވޮލީ ކުރިއެރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުންދާ ރިސޯޓެއް ކަމަށް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ކުޑޫގެ ސަރވިސް. ސެންޑީ. ސެންޑީ ވަރަށް ބާރަށް މެދުން ޖެހި ބޯޅައެއް. އަންވަރު މިއޮތީ ސިންގަލް ބްލޮކެއް ކޮށްފަ. ވަރަށް ރަނގަޅު ބްލޮކެއް. ވަރަށް ރަނގަޅު ބްލޮކެއް. ރީތިރަށުގެ މިހާރު ކުރިއަށް ބަލާއިރު ޗިޗޫ ޖާޒީ ނަމްބަރު 3 އަދި 11 މި ދެ ކުޅުންތެރިންނަކީ ޒުވާން އާ ދެ ކުޅުންތެރިން. ލީޑު ކުރަމުން މިދަނީ ކުރީ ކޯޓުގަ ޗިޗޫ. ޗިޗޫގެ ބްލޮކަކުން މިފަހަރުވެސް މިއޮތީ އިތުރު ޕޮއިންޓެއް ރީތިރަށަށް ނަގާފަ. އިދިކޮޅު ޓީމު ކުޅުންތެރިންގެ މޫވްމަންޓްސް ވަރަށް ބޮޑަށް ޗިޗޫ ކިޔާދެމުން މިދަނީ ދެން ތިބި ދެ ކުޅުންތެރިންނަށް. ނަސްރުއަށް މާ ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ކޮނިކާ. ނިޒާރު. ވަރަށް ރީތި. ވަރަށް ރީތިކޮށް ނިޒާރު ފަހަތު ކޯޓުގަ ހުރެ ފިއްލާލި ބޯޅައެއް އަންވަރު ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. ބޮޑު ލީޑެއްގަ އޮއްވާ ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓް ނެގި. އޭގެ ފަހުން އިތުރު 3 ޕޮއިންޓު ނަގާފަ މިއޮތީ. 4 ޕޮއިންޓް ނަގާފަ މިއޮތީ ރީތިރަށް. އަނެއްކާވެސް އާދެ، މިފަހަރު ހަސަން އިބްރާހިމް ޖެހި ބޯޅަ ކޮނިކާ މިއޮތީ ބްލޮކް ކޮށްފަ. އެކަނި އަރާ ބްލޮކް ކޮށްލި. ހަސަންއަކީ އިސްކޮޅުން ވަރަށް ދިގު ކުޅުންތެރިއެއް. މިހާރު މި ކޯޓުގަ ތިބި އެންމެ ދިގު ކުޅުންތެރިން ތެރޭގަ ހިމެނޭނެ ހަމަ ގައިމުވެސް. ސެންޑީ ކުރި ސަރވިސް. ނަބީލް. ނިޒާރު ބެކްކޯޓުން މަޑުމަޑުން ޖަހާލި. ނަސްރު އަނެއްކާ ބެކްކޯޓުން ބަނޑޮހުން ކުރި އެޓޭކް މިއޮތީ ރީތިރަށު ކޯޓުގެ ކޮޅުން ބޭރަށް ގޮސްގެން. އަނެއްކާވެސް އިތުރު ޕޮއިންޓެއް ރީތިރަށަށް ލިބިފަ. މިހާރު މި އެންމެ ޕޮއިންޓެއް، 16-17. އަދި ލީޑު ކުރަމުން މިދަނީ ބަނޑޮސް. ނިޒާރު މަޑުމަޑުން ޖަހާލި ބޯޅަ ސެންޑީ. ފަތީނު. ކޮނިކާ ދެ ބްލޮކުގެ އަތް މަތިން ޖެހި ނަމަވެސް މާ ބާރެއް ނެތް. ހަސަން ދެ ބްލޮކް ވަރިއަށް މަޑުމަޑުން ބަލާލާފަ އަތް މަތިން ވައްޓާލައިގެން މިއޮތީ އިތުރު ޕޮއިންޓެއް ނަގާ މެޗު ފެށިގެން މިހާތަނަށް ބަނޑޮހުން ހިފަހައްޓަމުން ގެންދިޔަ ލީޑު މިއޮތީ އެއްވަރުކޮށްފަ. އެއްވަރުކޮށް މިއޮތީ 17-17އިން ދެ ޓީމު މިއޮތީ އެއްވަރުވެފަ. މަޑުމަޑުން، މަޑުމަޑުން ބަނޑޮސް ވަރަށް މަޑުމަޑުން ތިބެގެން، ބަނޑޮހޭ މިދެންނެވުނީ އޮޅުމަކުން، ރީތިރަށް ވަރަށް މަޑުމަޑުން ތިބެގެން، ވަރަށް ބަލައިގެން ޕޮއިންޓްތައް ނަގަމުން ގޮސް މިހާ ހިސާބަށް ސެޓުގެ އައިރު މިއޮތީ 17-17އިން ސްކޯ އެއްވަރުކޮށްފަ. ބަނޑޮހުން ވަރަށް ބޮޑު ލީޑެއް ނަގާފަ އޮއްވާ. ބަނޑޮހުގެ ޓައިމް އައުޓެއް. އެއްވަރު ކުރުމާ އެއްކޮށް ބަނޑޮހުގެ ކޯޗް މުހައްމަދު ސާޖިދް ޓައިމް އައުޓެއް ނަގާފަ އަނެއްކާވެސް ދެ ޓީމުގެ ކުޅުންތެރިން މިތިބީ ކޯޓަށް އަރާ. އަންވަރުގެ ސަރވިސް ރީތިރަށުން. މަތިމަތިން ދިޔަ ބޯޅަ ބަނޑޮހުގެ ލިބަރޯ ވަރަށް ބާރަށް ކޮނިކާ ޖެހި ނަމަވެސް މިއޮތީ ނިޒާރު އަނެއްކާވެސް އެ ބޯޅަ ދިފާއުކޮށްފަ. ނިޒާރު ބެކްކޯޓުން ކުރި އެޓޭކް ނެޓަށް އެރި. ރީތިރަށުން ކުޅުންތެރިއެއް ބަދަލުކުރަނީ. ޖާޒީ ނަމްބަރު 8 ހުސެން ނަފްރާހު އަރަނީ. ޖާޒީ ނަމްބަރު 11 އަންވަރު ފޭބުމަށްފަހު. ނިޒާރު. ވަރަށް ދުރުން، ވަރަށް ދުރުން ބަލާލާފަ ބެކްކޯޓުން އައިސް ކުރި އެޓޭކެއް. މިހާރު މިއޮތީ 18-18އިން އަނެއްކާ ދެ ޓީމު އެއްވަރުވެފަ. ޗިޗޫގެ ސަރވިސް ރީތިރަށުން. ސެންޑީ. ނަސްރު ޖެހި ބޯޅަ މިއޮތީ ޗިޗޫ ނަގާފަ. ނިޒާރު މަޑުމަޑުން ޖަހާލި ބޯޅަ ސެންޑީ. އާދެ، ޑީރޯ. ބަނޑޮސް ޓީމުގެ އަޝްރަފް ބޯޅަ ބަނޑޮސް ޓީމުގެ ކޮޅަށް ނުދަނީސް ކުޅުމުގެ ސަބަބުން މިއޮތީ ފައުލެއް ވެގެން ރީތިރަށަށް ޕޮއިންޓެއް ލިބި، މި ސެޓުގެ ފުރަތަމަ ލީޑު ރީތިރަށުން ނަގާފަ މިއޮތީ. މިހާރު 19-18އިން މިހާރު ލީޑު މި ކުރަނީ ވަން އެންޑް އޮންލީ ރީތިރަށް. ރީތިރަށުގެ ސަޕޯޓަރުން ރީތިރަށަށް ލީޑު ލިބުމާއެއްކޮށް ކުރިން ތަރުހީބު ދެމުން ގެންދިޔަ ވަރު އިތުރުކޮށްލާފަ. އަނެއްކާ މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ. ފަތީނުގެ ސެޓިން ގޯސްވެގެން މިއޮތީ ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ. 20-18. ސެޓުގެ ފަހުކޮޅަށް ދިޔައިރު މިއޮތީ ރީތިރަށުން ލީޑް ނަގާފަ. ޗިޗޫގެ ސަރވިސްތައް ތަންކޮޅެއް އުނދަގޫވެގެން މިދިޔައީ ބަނޑޮހަށް ރިސީވް ނުކުރެވިގެން. ދެންމެ ރިސީވް ނުވެ އައި ބޯޅައެއް ރީތިރަށު ކޮޅަށް އައިތަނުން ޖާޒީ ނަމްބަރު 3ގެ ގައިގަ ޖެހިފަ ޕޮއިންޓް ލިބުނީ ބަނޑޮހަށް. ނިޒާރުގެ ސަރވިސް، މާފްކުރާ، ނިޒާރުގެ އެޓޭކަކުން އިތުރު ޕޮއިންޓެއް މިއޮތީ ރީތިރަށަށް ލިބިފަ. އަދި މިހާ ހިސާބުން އަޅުގަނޑާ އެއްކޮށް ވޮލީގެ ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް، ގައުމީ ޓީމުގައި ވަރަށް ގިނަ ދުވަހު ކުޅެފަ އަދި މިހާރުވެސް ކުޅެމުންދާ ކުޅުންތެރިއެއް، ރާއްޖޭ ގައުމީ ޓީމުގެ އެންމެ ގިނަ ދުވަހު ކުޅުނު އަދި މިހާރުވެސް ކުޅެމުންދާ ލިބަރޯ ކުޅުންތެރިޔާ ބޭބެ. އާދެ، ބޭބެ އަޅުގަނޑާ އެއްކޮށް މިހާ ހިސާބުން ކޮމެންޓްރީގަ ބައިވެރިވާނެ. ބޭބެ، މިހާރު މި މެޗު ފަށައިގެން މިހާ ހިސާބަށް ދިޔައިރު ލީޑު ކުރަމުން ގޮސް 17 ޕޮއިންޓާ ހަމަޔަށް ދިޔައިރުވެސް ލީޑު ކުރަމުން މިދިޔައީ ބަނޑޮސް. ވަރަށް ބޮޑު ލީޑެއް ގޮތީ. ފުރަތަމަ ޓެކްނިކަލް ދެވަނަ ޓައިމް އައުޓާ ހިސާބަށް ޖެހެންދެން ގާތްގަނޑަކަށް 4-5 ޕޮއިންޓެއްގެ ލީޑު ގޮތީ. އެ ހިސާބުން ފެށިގެން މަޑުމަޑުން ގޮސް މިއޮތީ ރީތިރަށް އެއްވަރުކޮށް އޭގެ ފަހުން އަނެއްކާ ލީޑުވެސް ނަގާފަ. ދެން އަޅުގަނޑަށް ހީވަނީ ބޭބެއަށް އަދި އެއްވެސް މި ސެޓުގެ އެއްވެސް ޕޮއިންޓެއް ވެސް ނުފެންނާނެހެން. ރީތިރަށް 22 ބަނޑޮސް މިއޮތީ 19ގަ. މިހާރު މިއޮތީ ވަރަށް ބޮޑު ލީޑެއްގަ ރީތިރަށް. މި މުބާރާތުގަ އަނެއް ވަރަށް ގިނަ ބަނޑޮހުން ކުރާ ބަދަލެއް މުހައްމަދު ޑީރޯ ބާލާފަ ނޫނީ ސެންޑީ ނަމަވެސް ބާލާ މުހައްމަދު އަރުވާތަން ފެނޭ. އޭގެ ސަބަބުން މި ޓީމަށް ފައިދާ ވަރަށް ބޮޑަށް ކޮށްފަ ހުރި ޒޯން މުބާރާތުގަ ވެސް އަދި މި މުބާރާތުގަ ވެސް. އަދި ބޭބެ ނަސްރުއަކީ ވަރަށް ގިނަ ދުވަސް ވަންދެން މި ރާއްޖޭގެ ބޮޑެތި ކްލަބްތަކެއް ވެސް އަދި ހާއްސަކޮށް ރިސޯޓްތަކުގެ މުބާރާތްތަކުން ފެންނަމުން މިދަނީ. ދެންމެސް ވަރަށް ބަލާލާ ދެ ބްލޮކަރު އަރާ އޮއްވާ އަތްތެރެއަށް އެ ޖެހި. މި ރީތިރަށުގެ ކުޅުންތެރިންނާ ބަނޑޮހުގަ ތިބި ކުޅުންތެރިންނާ ބަލާއިރު މި ކޮންކަހަލަ ތަފާތެއްތޯ ބޭބެއަށް ފެންނަނީ؟ އާދެ. އާދެ، ބޭބެ ފާހަގަކުރެއްވިހެން ހަމަ ގައިމުވެސް ރީތިރަށުގެ ޓީމުގަ ކެޕްޓަނެއްގެ ގޮތުން ކުޅެމުން މިގެންދަނީ ރާއްޖޭގެ އެންމެ ގިނަ ދުވަހު ރާއްޖޭގެ އެއްވަނަ ކުޅުންތެރިޔާކަން ހޯދާފައިވާ ނިޒާރު އިބްރާހިމް. އެއް ފެންވަރެއްގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން ފާއިތުވި ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު އެއް ފެންވަރެއްގަ ކުޅޭތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ނިޒާރު. ނިޒާރުގެ ތަޖުރިބާގެ ބޭނުން ވަރަށް ބޮޑަށް މި ޓީމުގަ ކުރެވެމުން ދަނީ މިހާތަނަށް. އޭގެ އިތުރުން ޗިޗޫއަކީ ވަރަށް ގިނަ ދުވަސް ވަންދެން ވަރަށް ގިނަ ޓީމްތަކަށް ކުޅެ ވަރަށް ތަޖުރިބާހުރި ކުޅުންތެރިއެއް. ވަރަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް. ރާއްޖޭ ގައުމީ ޓީމުގައި ވަރަށް ގިނަ ދުވަހު ކުޅެފަ ކުޅުންތެރިއެއް. މިހާރު ބޭބެ މި ދެ ޓީމުގެ ކޯޗުންނަށް ބަލާލާއިރު ކިހިނެއްތޯ ބޭބެ ފެންނަނީ މިހާރު؟ ބަނޑޮހުގެ ކޯޗާ އަދި ރީތިރަށުގެ ކޯޗް. އެންމެ ފަހުން އެކުލަވާލި ގައުމީ ޓީމުގެ ކެޕްޓަން. ސާޖިދް، ވަރަށް ޒުވާން ކުޅުންތެރިއެއް ބޭބެ، ވަރަށް ފާހަގަކުރެވޭ. ސާޖިދުގެ ކުޅުން ވަރަށް ފާހަގަކުރެވޭ މި މުބާރާތުގަ. ހުނަރުވެރި ޒުވާން ކުޅުންތެރިއެއް. މިހާރު މަޑުމަޑު އަނެއްކާ މިއޮތީ ސްކޯ މިހާ ހިސާބަށް ދިޔައިރު ބަނޑޮހުން އަނެއްކާ ތަންކޮޅެއް ވަރުގަދަޔަށް ކުޅެގެން މިއޮތީ ބޭބެ. މިހާރު މިއޮތީ 23-23 އަނެއްކާވެސް އެއްވަރުވެފަ. 4 ޕޮއިންޓުގެ ލީޑެއް އިނދެފަ އަނެއްކާ މިއޮތީ ވަރަށް އެއްވަރުގެ ދެ ކުޅުމެއް ކުޅޭތަން މި ފެންނަނީ ދެ ޓީމުގެ ފަރާތުން. މިއޮތީ ވަރަށް ދިގު ދެ ބްލޮކަރުން ތިއްބާ އަޅުގަނޑަށް ހަމަ ގަބޫލުކުރަނީ ހަމަ ޖަހާ ބްލޮކުގަ ޖަހާ ދުއްވާލަންހެން ނިޒާރު އުޅުނީ. ވަރަށް ދިގު ދެ ކުޅުންތެރިން ތިއްބާ މި ޖެހީ ދެއްތަ ބޭބެ. ވަރަށް ބޮޑަށް ގަބޫލުކުރެވޭ، ވަރަށް ދިގު ދެ ކުޅުންތެރިން ތިބީމަ އަތުގަ ޖަހާ ބޭރަށް ޖަހަން އުޅުނު ބޮނޑީގަ މިއޮތީ ދެ ބްލޮކު ދޭތެރެން ދިޔަ ބޯޅަ ގޮސް ބޭރުގަ ޖެހިގެން. ބަނޑޮހަށް ފުރަތަމަ މެޗު ނިންމަން މިއޮތީ ޗާންސް ލިބިފަ. ސެޓް ޕޮއިންޓް 26-23ން މިވަގުތު އަނެއްކާވެސް ބަނޑޮސް ލީޑު ކުރަމުން މިދަނީ. ރީތިރަށުން ބޭބެ ވަރަށް ބޮޑު މި ބަދަލެއް އެބަ ފެނޭ މި ޒޯން މުބާރާތުގަ. ހަމަ ގައިމުވެސް މި ރީތިރަށުގެ ދެވަނަ ސެޓަރަކަށް ކުޅުނު ކުޅުންތެރިޔާ މިހިރީ މުޅިން އެހެން ޕޮޒިޝަނަކަށް އައިއްސަ. އާދެ، ވޮލީ ކޯޓްތަކުގަ ބޭބެގެ ހާއްސަ މަގާމަށް މީނަ މިހާރު ކުޅެމުން މިދަނީ ލިބަރޯއަކަށް. އެކަމަކު، އަނެއް އަޅުގަނޑު ހަމަ ދަންނަވާނީ ރީތިރަށުގަ ތިބި ހުރިހާ ކުޅުންތެރިންނަށް ނިޒާރު ނަގާފަ ދެން ހަމަ އެންމެ ރަނގަޅަށް ރިސީވްކޮށް ކުރާ ކުޅުންތެރިޔަކީ ހަމަ ނަބީލްއޭ. ވަރަށް ރަނގަޅު ރިސީވް އަދި މެޗްތަކުގަ ވަރަށް ރަނގަޅު ޑިފެންސް އޭނަގެ ފަރާތުން ފެނިފަ މިހިރީ. އެހެންވީމަ ހަމަ އެ ކުޅުންތެރިޔާއަކީ ހަމަ އެ މަގާމަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ އެންމެ އެކަށީގެންވާ ކުޅުންތެރިޔާ. ވަރަށް ބާރަށް ޗިޗޫ ދެންމެ ގޮވި ނަގާ، ނަގާ، ނަގާށޭ. އެކަމަށް ކުޑޫ ދޫކޮށްލައިގެން ހުރީ ބޭރުވާނެ ކަމަށް. ބަނޑޮސް އައިލެންޑް ރިސޯޓު ކުޅުންތެރިއެއް ފައިން ނެގި ބޯޅައެއް މީ. ފައިން މި ކުޅުންތެރިޔާ މި ބޯޅަ ޖެއްސީ. ބޭރުވާނެ ކަމަށް ދޫކޮށްލައިގެން ތިބީ. މިފަހަރު ބޭބެ މިއޮތީ ނިޒާރުގެ ފައުލްއަކުން ފުރަތަމަ ސެޓް. ބަނޑޮހަށް ވަރަށް ފޯރިގަދަ ކުޅުމަކަށްފަހު 24-26. އާދެ، ފުރަތަމަ ސެޓް، މި ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓް މިއޮތީ 24-26 ބަނޑޮސް ކާމިޔާބުކޮށްފަ. އާދެ، ތިބޭ އަޑު އިވިވަޑައިގެން ދަނީ މިހާރު މަޖީދިއްޔާ ސްކޫލުގެ ބޭންޑުގެ އަޑު. ރީތިރަށް ސަޕޯޓަރުން ތިބީ ވަރަށް މަޑުމައިތިރިވެގެން. މިވަގުތު ރީތިރަށް ލީޑު ކުރަމުން ދިޔައިރު ވަރަށް ބޮޑަށް ސަޕޯޓު ކުރި. އެހެން ނަމަވެސް މިވަގުތު ބަނޑޮސް ސަޕޯޓަރުން ވަރަށް ބޮޑަށް ސަޕޯޓު ކުރަމުން ބޭބެ މި ގެންދަނީ. ދެންމެ މި މެޗު ފަށައިގެން ފުރަތަމަ ސެޓުގަ ވަރަށް ބޮޑު ލީޑެއްގަ ބަނޑޮސް ކުޅެމުން ކުޅެމުން ގޮސް އަޅުގަނޑު ކުރިން ދެންނެވިހެން، 17 ހިސާބުން އެއްވަރުވި، އެއްވަރުވެގެން ހަމަ މި ލީޑުވެސް ނެގި އަނެއް ރީތި ރަށުން. ނަގާފަ އަނެއްކާ ކުއްލިއަކަށް ބަނޑޮހަށް މި ކޮންކަހަލަ ޗޭންޖެއް އައިސްގެންބާ އެހާ ބޮޑު އަނެކައްޗެއް މިވީ؟ އަޅުގަނޑަށް ހީވަނީ ޓައިމް އައުޓެއް އިނގޭތޯ ނަގާފަ ދެން ބައެއް ކުޅުންތެރިންތައް ބަދަލު ކޮށްލި. އަޅުގަނޑު ކުރިން ފާހަގަކުރި ހަމަ މުހައްމަދު އެތަނަށް އެރުވީ. އެއީ ސާޖިދު. ޓީމު އެހާ ބޮޑަށް ޗޭންޖެއް ނައި. ސާޖިދު ހަމަ ވަރަށް ބޮޑަށް ވަރަށް ރަނގަޅު ޗޭންޖެއް އެތަނަށް. ވަރަށް ރަނގަޅު ޗޭންޖެއް އަނެއް ވޯކް ވެސް ކޮށްފަ މިއޮތީ. އެ ޗޭންޖަކީ ސާޖިދު މި ޒޯން މުބާރާތުގައި ހަމަ ކުރަމުން ގެންދިޔަ ބަދަލެއް. އަނެއްކާ މި މުބާރާތުގައި އެ ބަދަލު ހަމަ ކުރަމުން މި ގެންދަނީ. އޭގެ ފައިދާ ވަރަށް ބޮޑަށް ފެނޭ. މުހައްމަދަކީ ވަރަށް ފޯރީގަ، ވަރަށް ބަނޑޮސް ވެގެން ހަމަ ކުޅޭ ކުޅުންތެރިއެއް. ދެން އެކަން އަޅުގަނޑަށްވުރެން މާ ބޮޑަށްވެސް ބޭބެ އެނގޭނެ. ބޭބެއަކީ ފާއިތުވި ދެ އަހަރުތޯ، އެއް އަހަރުތޯ؟ ދެ އަހަރު. ދެ އަހަރު ބަނޑޮހުގަ މި ޓީމުގަ. އޭނައަކީ ހަމަ ވަރަށް ބަނޑޮސް ވެގެން ހަމަ ތިބުނިހެން. އާނ، ތިބުނިހެން ހަމަ ބަނޑޮސް ދެކެ ލޯބި ވެގެން ހަމަ ޓީމް ދެކެ ލޯބި ވެގެން ހަމަ ކުޅޭ ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރަނީ. އާދެ، ދެން އަނެއް މިހެން މި ވާހަކަ ދައްކާއިރު ބޭބެއަށް ބަނޑޮސް ޓީމުގެ ވަރަށް ގިނަ ކަންތައްތައް ވަރަށް ބޮޑަށް އެނގޭނެ. މި ބޭބެއަކީ އަދި ބޭބެއަކީ ބަނޑޮސް އައިލެންޑް ރިސޯޓަށް ފާއިތުވެދިޔަ ދެ އަހަރު މި ޓީމަށް، ބަނޑޮހުގެ މި ޓީމަށް ކުޅެފަވާ ކުޅުންތެރިއެއް ލިބަރޯއެއް ގޮތަށް. އާދެ، މެޗުގެ ދެވަނަ ސެޓް، ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިން ކޯޓަށް އަރަން ތައްޔާރުވެގެން މިތިބީ. މިހާރު ކޯޓަށް ދެ ޓީމުގެ ކުޅުންތެރިން އަރަމުން މި ގެންދަނީ ދެވަނަ ސެޓް ފެށުމަށްޓަކާ. އަޅުގަނޑު އޭރު ދެންނެވި ބޭބެއަކީ މި ފާއިތުވެދިޔަ ދެ އަހަރު ބަނޑޮސް ރިސޯޓުގެ ޓީމަށް ކުޅެފަވާ ކުޅުންތެރިއެކޭ. ބަނޑޮހަކީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ ވޮލީ ކުރިއަރުވަން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރާ ބައެއް. އޭގެ ހެކި އަޅުގަނޑުމެންނަށް ފެންނަނީ ރާއްޖޭ ގައުމީ ޓީމުގެ ވަރަށް ގިނަ ކުޅުންތެރިން ބަނޑޮސް ޓީމަށް ކުޅެމުންދާތަން މި ފެންނަނީ. ހަމަ އެ ބަނޑޮސް އައިލެންޑް ރިސޯޓުގެ މުވައްޒަފުންގެ ގޮތުގަ ފާއިތުވި ދެތިން ހަތަރު އަހަރު ކުރިން. އެހެން ނޫންތޯ؟ މިހާރު މުބާރާތުގަ ތިބީ ހަމަ ބަނޑޮހުގަ ވަޒީފާ އަދާކުރާ ކުޅުންތެރިން. އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރަކަށް މި ޓީމްގެ ޓީމް ވޯކް ވަރަށް ރަނގަޅުވާނެހެން ކުރީ އަނެއް މުބާރާތަކަށް ބަލާ. އެކަން ފެނިގެން މި ދަނީ މުބާރާތު. އާދެ، އަދި ހަމަ މި ޒޯން މުބާރާތުން ފެށިގެން އެއްވެސް މެޗަކުން ބަލި ނުވެ މިހާ ހިސާބަށް ފައިނަލް މެޗާ ހަމަޔަށް އައިސް މިއޮތީ. ފައިނަލް މެޗުގެ ފުރަތަމަ ސެޓު މިއޮތީ ބަނޑޮހުން ކާމިޔާބުކޮށްފަ. އަނެއްކާ މި ބަނޑޮހުގެ ސަރވިސް ފަތީން. މަތީނު ސަރވިސް ކޮށްފަ އެރި ތަނުން މިއޮތީ އެކަނަށް ރީތިވެގެން އެޓޭކް ކޮށްގެން ޕޮއިންޓެއް ނަގާފަ. ނިޒާރުގެ އެކްސްޕީރިއެންސް އެތަންކޮޅު. އާދެ، ހަމަ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް ނިޒާރަކީ. މިފަހަރު ރީތިރަށުން ކުރި ސަރވިސް ބަނޑޮސް ކޯޓު، ފަހަތު ކޯޓުގެ ފެނުޖެހިގެން މިއޮތީ ޕޮއިންޓެއް ލިބިފަ. ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ހަސަން އިބްރާހިމްއަކީ. ވަރަށް ޒުވާން ކުޅުންތެރިއެއް. ވަރަށް ބަލާލާ ބޭބެ ކޮނިކާ މިއޮތީ ސްޕައިކެއް ކޮށްލައިގެން ޕޮއިންޓް. ކޮނިކާ މުބާރާތުގަ ވަރަށް މޮޅަށް ކުޅޭ ކަމަށް އަޅުގަނޑު ބައެއް މެޗުތައް ތަންކޮޅު ފެނި. އާދެ، ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން ފެންނަނީ. ވަރަށް ރަނގަޅު ޑިފެންސެއް ބޭބެ ލިބަރޯ މި ކުރީ. އެހެންނޫންތޯ؟ ވަރަށް މޮޅު ޑިފެންސެއް. އެފަހަރު ކޮނިކާއަށް ތައްޔާރު ނުވެވިގެން ހުއްޓާ ބްލޮކުގަ ޖެހިފައި ވެއްޓި މިއޮތީ ޕޮއިންޓެއް ލިބިގެން 3-2. މި ބޭބެ ބަނޑޮހުގަ އުޅުނުއިރުވެސް މި ލިބަރޯއަކީ ބަނޑޮސް ޓީމުގަ ކުޅޭ ކުޅުންތެރިއެއްބާ؟ ބަނޑޮހުގެ ލިބަރޯ. އޭނަ އޭރުވެސް އުޅޭ އިނގޭތޯ. ވަރަށް ރަނގަޅަށް އޭރުވެސް ކުޅެމުން އާދޭ ހަމަ. ހަމަ ޑިފެންސަށް ކުޅެ. ޑިފެންސް ހަމަ އެހާވަރަށް ހަމަ ވަރަށް މޮޅަށް ކުޅެމުން އޭރުވެސް ހަމަ ރިސީވާ ޑިފެންސް ވަރަށް ރަނގަޅަށް ހަމަ އޭރުވެސް. މި ޖާޒީ ނަމްބަރު 10 އަޝްރަފް ޑީރޯ. ޑީރޯއަކީ ވަރަށް ފަހުން. ވަރަށް ފަހުން ބަނޑޮހާ ޖޮއިން ކުރި. އެކަމަކު މި ބަނޑޮސް ފުލް ޓީމުގަ ވޭތުވެދިޔަ ދެ އަހަރު ކުޅެމުން ދާތަން މި ފެންނަނީ. ދެން އާންމުކޮށް އޭނަ ކުޅޭތަން ފެންނަނީ ބަނޑޮސް ޓީމަށް އެކަނި. އެހެންނޫންތޯ؟ މި އަޅުގަނޑު ހަނދާންވޭ އެއް މުބާރާތެއްގަ އަޅުގަނޑުމެން ތިބި ޓީމަކަށް ކުޅުނު. އެއީ އޭނާ ބަނޑޮހަށް ޖޮއިން ކުރުމަށް ކުރިން ކަންނޭނގެ. އޭގެ ފަހުން އަނެއް އަޅުގަނޑުވެސް ނުދެކެން މި މާލޭ ޓީމަކަށް ކުޅޭތަނެއް. ފަހަރެއްގަ ވެދާނެ ދެން މާލޭގައި ހުރުމަށް ވެސް ދަތީ ކަމަށް ވެސް. ދެން ރިސޯޓް މުބާރާތުގަ ވަރަށް ރަނގަޅަށް ކުޅޭތަން މި ފެންނަނީ. މުބާރާތުގަ ވަރަށް މޮޅަށް ކުޅޭ. މި ބަނޑޮސް ޓީމު ކޯޗުގެ ކޮއްކޮ، މުހައްމަދު ސާޖިދުގެ ކޮއްކޮ އިސްމާއިލް ސާޖިދު. ވަރަށް ހުނަރުވެރި، ވަރަށް ޒުވާން ކުޅުންތެރިއެއް ބޭބެ. އޭނަ ކުޅުމާ ދޭތެރޭ އެއްޗެއް ދަންނަވާލަދެވިދާނެތޯ؟ އޭނައަކީ މިހާރު ކުރިއަރަމުން އަންނަ އެންމެ ހަމަ ރަނގަޅު ކުޅުންތެރިޔާ އަޅު. ރާއްޖޭގަ މިހާރު އުޅޭ ކުޅުންތެރިންނަށް ބަލާ ހަމަ ޒުވާން ކުޅުންތެރިއެއް. ޒުވާން، ވަރަށް މަޑުމައިތިރި. މަޑުމައިތިރި، އަހުލާގު ވަރަށް ރަނގަޅު. އަހުލާގު ރަނގަޅު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރަމުން ދަނީ. އަޅުގަނޑުވެސް އެއް މުބާރާތުގަ މަސައްކަތް ކުރެވިއްޖެ ކުދިންނާ އެއްކޮށް މިދިޔަ އަހަރު އަންޑަ 19 ނެޝަނަލް ޓީމުގަ. އެ މުބާރާތުގަ އަޅުގަނޑުމެން ވާދަކުރި ޓީމުތަކާ ބަލާ ވަރަށް ރަނގަޅު މި ކުޅުމެއް ދައްކާފަ ވަނީ ސާޖިދު. ކުޑޫ ޖާޒީ ނަމްބަރު 4 ރީތިރަށުން ކުރި ސަރވިސް ވަރަށް ތަންކޮޅެއް ތިރިވި. އެހެންނޫންތޯ ބޭބެ؟ ސިންޑީއަކީ ވަރަށް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. އޭނައަކީ ދިގު ކުޅުންތެރިއެއް. އޭނަ ޖެހޭނެ ތަންކޮޅެއް އުސްކޮށް މެދުން އެ ޖަހާ ޝޯޓް ބޯޅަ ތަންކޮޅެއް މަތިން އިންނަން ޖެހޭނެ. ގާތްގަނޑަކަށް ކޮނޑާ ހަމައިގަ އަތްތިލަ އިނީ ދެންމެގަ. އެހެންވުމުގެ ސަބަބުން ބޯޅައިގެ ދަށުގަ ޖެހިގެން މިއޮތީ ބޭރަށް ގޮއްސަ. ވަރަށް މައްޗަށް އަރާފަ ސާޖިދު ދެ ބްލޮކް، ވަރަށް ބޮޑު ދެ ބްލޮކް އޮތީ. އެހެންނޫންތޯ؟ ވަރަށް ބާރަށް އެދި. ރީތިރަށު ޓީމުގަ ތިބި އެންމެ ދިގު ދެ ކުޅުންތެރިން ޕިޗުއާ ހަސަން. އެންމެ ރަނގަޅު ދެ ބްލޮކް އެއީ. ސާޖިދުގެ ސަރވިސް. ޕިޗު ވަރަށް މޮޅަށް، ވަރަށް މޮޅަށް، ވަރަށް މޮޅަށް ޖެހި ބޯޅަ. ސާމްބެ ދުއްވާލި ބޯޅަ. މިއޮތީ ޕޮއިންޓެއް ނަގާ. އަންވަރުގެ ސަރވިސް ރީތިރަށުން. ވަރަށް ރަނގަޅު. ޕިޗު މެދުން ޝޯޓް، މެދުން ބޯޅައެއް ޖަހައިގެން ޓީމަށް ޕޮއިންޓެއް ހޯދީފަ. އަނެއްކާ ސެންޑީ މެދުން ޖެހި ބޯޅަ މިއޮތީ ބްލޮކް ކޮށްފަ. ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް. 8-5ކުން ލީޑް ކުރަމުން މިދަނީ ރީތިރަށް މި ސެޓުގަ. ބޭބެ، ޗިޗޫއަކީ ވަރަށް ބަލައިގެން، ވަރަށް ހަމަ ރީޑު ކޮށްގެން، އަނެއް ހާއްސަކޮށް ބްލޮކަށް އަރާ ކުޅުންތެރިއެއް. އަނެއްކާ މި އިދިކޮޅު ޓީމުގެ ކުޅުންތެރިންގެ މޫވްމަންޓް އަބަދުވެސް އޭނަ ކުޅުންތެރިންނަށް ކިޔާދެމުން ދާނީ. ފަހަތު ކޯޓުގަ ހުއްޓަސް، ކުރީ ކޯޓުގަ ހުއްޓަސް. ޗިޗޫއަކީ ހަމަ މެޗު ކުޅޭއިރު ރީޑު ކޮށްގެން މެޗު ވަރަށް ރަނގަޅަށް ހަމަ ރީޑު ކޮށްގެން ކުޅޭ ކުޅުންތެރިން. ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ އެކަންތައް. ހަމަ ގައިމުވެސް އަޅުގަނޑަށްވުރެ މާ ބޮޑަށްވެސް އެކަން ތަޖުރިބާ ކުރެވިފަ ވެސް ހުންނާނީ ބޭބެއަށް. ވަރަށް ގިނަ މުބާރާތްތަކުގަ ޗިޗޫއާ ބޭބެއަކީ އެއް ޓީމަށް ކުޅެފަ ދެ ކުޅުންތެރިން ގައުމީ ޓީމުގަ ވެސް ވަރަށް ގިނަ މުބާރާތްތަކެއްގަ. ވަރަށް ގިނަ މުބާރާތްތައް އެއްކޮށް ކުޅެފަ ހުންނާނެ. ދެން އަޅުގަނޑުވެސް ހަމަ އެނގޭ. އޭނައަކީ ހަމަ ވަރަށް ބޯ ބޭނުންކޮށްގެން. ވަރަށް ލީޑުކޮށްގެން ކުޅޭ ކުޅުންތެރިން. ވަރަށް ކިކުގަ މި ތަންކޮޅެއް ރީތި ކުޅޭ ކުޅުންތެރިން. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓަށްފަހު ދެ ޓީމުގެ ކުޅުންތެރިން މިއޮތީ ކޯޓަށް އަރާފަ. ރީތިރަށުން ސަރވިސް. ޖާޒީ ނަމްބަރު 11 އަންވަރު. ވަރަށް މަތިން ކޮނިކާ މި ޖެހީ. ވަރަށް މަތިން. ވަރަށް މޮޅު ބޯޅައެއް އެ ޖެހީ. ވަރަށް ބާރަށް، ވަރަށް މަތިން ދެ ބްލޮކް މަތިން މި ޖެހީ ބޯޅަ. މި ރިސޯޓް މުބާރާތަކީ ބޭބެ ހާއްސަކޮށް ވަރަށް ގިނަ ޒުވާން ހުނަރުވެރި ކުޅުންތެރިން މި އަޅުގަނޑަށް ފެނިގެން ތައާރަފްވެ އަދި ބޮޑެތި ޓީމްތަކުންނާ އޭގެ އިތުރުން ގައުމީ ޓީމަށް ވެސް ފުރުސަތު ލިބިގެން ކުޅެމުންދާ ކުޅުންތެރިންތަކެއް އަޅުގަނޑަށް ފެންނަ މުބާރާތެއް. ރިސޯޓް މުބާރާތަކީ ހަމަ މި ތާރީޚު ބަލާލިޔަސް ހަމަ ވަރަށް ފޯރިގަދަ، ރާއްޖޭގެ ހަމަ ބޭބެ އެންމެ ފޯރިގަދަ އެންމެ ފޯރިގަދަ އެއް މުބާރާތް ހަމަ. ކުޑަކޮށް ނުވާނެ ހެން. ވަރަށް ގިނަ އާ ކުޅުންތެރިން. ވަރަށް ގިނަ އާ ކުޅުންތެރިންތަކެއް އަޅުގަނޑަށް ތައާރަފްވެ، އެ ކުޅުންތެރިންނަށް ވަރަށް ގިނަ ޓީމްތަކުން ޗާންސް ލިބި ކުޅެމުންދާތަން ފެންނަނީ. އޭގެ ހެއްކެއް ހަމަ ގައިމުވެސް ނިޒާރަކީ، ޝާމިލްއަކީ، ހަމަ ރިސޯޓް މުބާރާތްތަކުން. އޭގެ އިތުރުން ކޮނިކާއަކީ ހަމަ ރިސޯޓް މުބާރާތުން އަޅުގަނޑަށް ތައާރަފްވި ކުޅުންތެރިއެއް. ރާއްޖޭގަ މި ގިނަ ކުޅުންތެރިން، މި މުބާރާތް ބާއްވަން ފެށިފަހުން ހަމަ ވަރަށް ގިނަ ކުޅުންތެރިން ރިސޯޓްތަކުން އާ ކުޅުންތެރިން މޮޅެތި ކުޅުންތެރިން އުފެދިފަ. މި ރިސޯޓް މުބާރާތުގެ ފޯރީގެ ވާހަކަ ދައްކާލާއިރު މިހާރުވެސް ކުޅި ބަލަން މި ޓީވީން މި ބައްލަވާ ބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ހަމަ ގައިމުވެސް ހަމަ އޮޕަރޭޝަންތައް ހިނގަމުންދާ ދެ ރިސޯޓުގެ މުވައްޒިފުން މިތިބީ މިތަނުގަ ގާތްގަނޑަކަށް ހަމަ ޔަގީން 99% ދެރަށުގެ ވެސް މުވައްޒިފުންކަން ހަމަ އަޅުގަނޑަށް ޔަގީން މިތާ މިތިބީ. އޭގެ ހެއްކެއް މި ސަޕޯޓަރުންގެ ފޯރި މި ކަމުގަ ހިފާފައި ވަރު، މި ރިސޯޓްތަކުގަ މި މުބާރާތުގެ ފޯރި ހިފާފައި ވަރު އަޅުގަނޑުންނަށް ފެނިގެން މިދަނީ މިތާ ތެރެއިން. ވަރަށް އެއްވަރުކޮށް މިދަނީ. ވަރަށް އެއްވަރުކޮށް، އެއްވަރު ކުރަން ލިބުނު ބޯޅަ ކޮނިކާ މާ މަޑުމަޑުން ޖަހައިގެން. ތަންކޮޅެއް ވަރުބަލިކަން ފެންނަހެން ހީވަނީ ބޭބެ ކޮނިކާ މޫނުމަތިން. ބޮޑަށް މެޗުގަ ފެންނަ ގޮތުން ވެއްޖެއްޔާ މި ކޮނިކާ ވަރަށް ގިނަ އެޓޭކްތަކެއް އެބަ ކުރޭ، ގިނަ ބޯޅަތަކެއް އެބަ ހިއްދާ. އެހެންވީމަ ތަންކޮޅެއް އަނެއްކާ ހަމަ ވަރަށް ބާރަށް އެޓޭކް ކުރަނީ ހަމަ އަރާ ދެންމެ މަޑުމަޑުން ޖަހާލި ބޯޅަ ފިޔަވާ. އަޅުގަނޑަށް ހަމަ ބޭބެ ފާހަގަ ކުރެވޭ ދިވެހި ކުޅުންތެރިންގެ ފިޓްނަސް ހަމަ ދަށްކަން. މި ބޭބެއަށް ކޮންކަމެއްތޯ އެކަމުގަ ފާހަގަ ކުރެވެނީ؟ އަޅުގަނޑުމެންގެ ފެސިލިޓީސްތޯ ނޫނީ ކުޅުންތެރިން މި ބަހައްޓަން ޖެހޭ ސަމާލުކަން މި ފިޓްނަސް ހިފަހައްޓަން ނުބެހެއްޓުން ބާ؟ މައިގަނޑު ދެންނެވޭނީ ހަމަ މި ފިޓްނަސް ހިފަހައްޓަން އެހާ އަހައްމިޔަތު ކަމެއް ނުދެވޭ ވާހަކައަކީ. ކުޅުންތެރިން އަޅުގަނޑު ގަބޫލުކުރަނީ އެއީ ދެން ރާއްޖޭގަ މި ކަންތައްތައް ހުންނަ ގޮތުން ކުޅުމާ ހަމައެއާއެކު ވަޒީފާވެސް އަދާކުރަން ޖެހޭ އެކަހަލަ ކަންތައްތައް ހުރުމުން. ރާއްޖެ ފެސިލިޓީސް އަހަރެން ބަލާއިރު ދަށެއް ނޫނޭ ބުނެވޭނީ މިހާރު ކުރިއާ އަޅާ ބަލާއިރު. އަނެއްކާ ހާއްސަކޮށް ރިސޯޓްތަކުގަ ޖިމް ހަމަ ހުރިހާ ރަށެއްގަ ވެސް ހުރޭ، ސްޓާފުންނަށް ވެސް އަނެއްކާ ރަނގަޅު އެއްޗެހި ކާން ލިބޭ. ހަމަ ގައިމުވެސް ތަރުކާރީ، މޭވާ ވަރަށް ގިނަ ރިސޯޓްތަކުގަ ހަމަ ވަރަށް ރަނގަޅަށް ލިބެން ހުންނަނީ. އާނަކު ބުނެގެން ހަމަ ވަރަށް ގިނަ ރިސޯޓްތަކުގަ ހަމަ ޖިމްއާ އެއްޗެހި ހަމަ ބޭނުން ގޮތަކަށް ބޭނުން ވަރަކަށް ކުޅުންތެރިންނަށް އާދެ ހަމަ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ތަންކޮޅެއް ބޮޑަށް ފަރުވާކުޑަ ކޮށްލެވެނީހެން ފިޓްނަސްއާ ދޭތެރޭ. އޭތި މެއިންޓެއިން ނުކުރެވެނީ. މެއިންޓެއިން ކުރުން ހަމަ ތަންކޮޅެއް ދަށީ. ސާޖިދުގެ ވަރަށް ބާރު ހަމަލާއެއް މިއޮތީ. ވަރަށް ހަމަ، ވަރަށް މޮޅު ބޯޅަ، ވަރަށް ބާރު ފައިޓެއް. އަދިވެސް 11-10އަކުން ލީޑު ކުރަމުން މިދަނީ މި ސެޓުގަ ވަން އެންޑް އޮންލީ ރީތިރަށް. ބީރޯގެ ސަރވިސް ބަނޑޮހުން. ނިޒާރު. ސާޖިދު ބަލާލާ މަޑުމަޑުން ޖެހި ބޯޅަ ޗިޗޫ ވަރަށް މަސައްކަތުން ނަގައި. ނިޒާރު މިފަހަރު އެއްލި ބޯޅަ މަތީން. ވަރަށް ބާރު ބޯޅައެއް. ސާޖިދު ހަމަ. ސާޖިދުގެ ތަފާތު ކުޅުމެއް ފެނިގެން އެބަދޭ. ވަރަށް ޑީޕްކޮށް ކުޑަފަޅިއަށް މީނަ މި ޖަހާލީ ނިޒާރު އަތްމަތިން ބޯޅަ ވަރަށް ބާރަށް ޖެހި. އާދެ، މިއޮތީ މަޑުމަޑުން ގޮސް އަނެއްކާ މި ސެޓުގަ ފުރަތަމަ މިދިޔަ ސެޓްތައް ހިލާފަށް ރީތިރަށުން ލީޑު ކުރަމުން ގޮސް ބޮޑު ލީޑެއް އޮއްވާ ބަނޑޮހުން މިއޮތީ ފޮނިކާޔާ ސާޖިދުގެ ވަރަށް ބާރު އެޓޭކްތަކަކުން ގޮސް 11-11އަށް އެއްވަރުވެފަ. މި ސެޓު ވަރަށް އެއްވަރަކުން ފެށިގެން މިދަނީ ދެން. މިހާރު އަނެއް ނިޒާރު މިހިރީ އަނެއް ކުރީ ކޯޓުގަ. ވަރަށް ބާރު ދެ ސްޕައިކެއް މިވަގުތުކޮޅު ސާޖިދު ކޮށްފަ މިވަނީ. މި ހަމަ ހައިޓް އެޑްވާންޓޭޖް ވެސް އެބަ ފެނޭ. އެހެންނޫންތަ ބޭބެ؟ ނިޒާރަކީ ތަންކޮޅެއް އިސްކޮޅުން ކުރު ކުޅުންތެރިއެއް. ސާޖިދަކީ ވަރަށް ޒުވާން، އެކަމަކު ވަރަށް ދިގު ކުޅުންތެރިއެއް. އެކަމަކު ބްލޮކު ވޮލީގެ ވަރަށް މުހިންމު އެއްޗެއް، ޑިފެންސް ފުރަތަމަ. ދެ ޕޮއިންޓް ވެސް ބްލޮކް ނުކުރެވިގެން އެދިޔައީ. ޑީރޯގެ ސަރވިސް ލިބަރޯ އަތުގަ ޖެހިފަ މިއޮތީ ގޮސްގެން އަނެއްކާ ސެޓުގެ މިހާ ހިސާބުން ފުރަތަމަ ފަހަރަށް ލީޑު ނަގާފަ މިއޮތީ ބަނޑޮހުން. ވަރަށް ރަނގަޅު ބޯޅައެއް ފަތީނު މި ނެގީ. ވަރަށް ރަނގަޅު ޑިފެންސްތަކެއް ބޭބެ މި ފެންނަނީ. ވަރަށް ދިގު ރެލީ. ވަރަށް ބަލާލާ އަނެއްކާވެސް ފަތީނުގެ އަތަށް. އާދެ، މާ ފަސޭހަކޮށްލީ ސާޖިދު. ވަރަށް ރަނގަޅަށް ކުޅެމުން ގޮއްސަ މާ ފަސޭހަކޮށްލީ. ދެވަނަ ބޯޅަ ދެންމެ މިކޮޅުގަ ނަސްރުވެސް އޮތް ހަމަ ތައްޔާރުވެގެން. އަދި ސާޖިދުމެންނަކީ މި ފެންވަރުގަ މިކަހަލަ މުބާރާތްތަކުން ތަންކޮޅެއް މަދު ކުޅުންތެރިއެއް. އެތަން އެ ފެނުނީ ތަންކޮޅެއް ދިގު ރެލީއެއް ދިޔުމަށްފަހު ތަންކޮޅެއް އާދައިގެ ގޮތަކަށް އެ ބޯޅައިގަ ޖަހާލެވުނީ. ސާޖިދު އަސްލު ވަނީ މަޑުމަޑުން ޕްލޭސް ކޮށްލަން. ޕްލޭސް ކޮށްލަން އުޅެނިކޮށް އައިސް ނެޓަށް އެރި. 12-12އިން ސްކޯ އެއްވަރު. ރީތިރަށުން ނިޒާރު ސަރވިސް. ފޮނިކާ ވަރަށް ރީތި ރިސީވެއް. ނަސްރު ވަރަށް ބަލާލާ ދެ ބްލޮކް އެރީ ނައްޓާ މި ޖެހި ބޮޑު ފަޅިއެއް ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް. ބަނޑޮސް ޓީމުގަ މި ވަގުތު ހުރި އެކްސްޕީރިއަންސް ކުޅުންތެރިޔަކީ ހަމަ ނަސްރޭ ބުނެވިދާނެ. އޭގެ ބޭނުން އެ ނަސްރު ވަރަށް ރަނގަޅަށް ކުރި އެޓޭކެއް މި ފެނުނީ. ނަސްރު ވަރަށް ރަނގަޅު އެޓޭކް ކޮށްފައިސް ވަރަށް ކޮލިޓީ ސަރވިހެއް ކޮށްގެން އަނެއް މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. މި ރިސޯޓް މުބާރާތުގެ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ އެހެންނޫންތަ ބޭބެ؟ އެންމެ މި ގިނަ ކޯޓުގަ މިހާރު ކުޅޭ ކުޅުންތެރިންގެ ތެރޭގަ. އެންމެ ގިނަ އަނެއްކާ މެޗްތައް ކުޅެފަ ހުންނާނެ. ތަފާތު ވަރަށް ގިނަ ރިސޯޓްތަކަށް ކުޅެފަ ކުޅުންތެރި އެހެންނޫން. ރާއްޖެ އެންމެ ގިނަ ރިސޯޓްތަކަށް ކުޅުނު ކުޅުންތެރިޔަކަށް ވެދާނެހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑަށް ވަރަށް ގިނަ ޓީމްތަކުން ފެނިފަ ހުރޭ. ކުޑޫގެ ސަރވިސް ނެޓަށް. އަޅުގަނޑަށް ހަބަރު ލިބިފައި ގޮތުގަ ކުޑޫއަކީ މި މުބާރާތަށް ރީތިރަށުން ގެންގޮސްފައިވާ ކުޅުންތެރިއެއް. މާ ބޮޑަށް މާލޭ ޓީމުތަކުން ފާހަގަވެފައިވާ ކުޅުންތެރިއެއް ނޫން އެހެންނޫންތަ ބޭބެ؟ އެކަމުވެސް އާ ކުޅުންތެރި އަޅުގަނޑަށް ތަންކޮޅެއް އާ މޫނެއް. އެހެންނަމަވެސް ބައެއް މުބާރާތްތަކުން ފެންނަ ކުޅުންތެރިއެއް. ރީތިރަށު ޓީމުން އެންމެ ދިގު ކުޅުންތެރިޔާ ކުރި އެޓޭކު ބަނޑޮސް ރިސޯޓުގެ އެންމެ ކުރު ކުޅުންތެރިޔާ މިއޮތީ މިފަހަރު ބްލޮކު ބޯޅައިގަ އަތްލާފަ ފަތީން. ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓް މިއޮތީ. ބަނޑޮހުން ލީޑު ކުރަމުން މިދަނީ މިހާރު 3 ޕޮއިންޓުގެ ލީޑެއް. ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް ނެގިއިރު ރީތިރަށުން ލީޑު ކުރަމުން ދަނީ. ސެޓުގެ މިހާ ހިސާބަށް އައިއިރު ބަނޑޮހުން ލީޑު ކުރަމުން މިދަނީ މިހާރު. ޓައިމްއައުޓުގެ ބޭނުން ވަރަށް ޒާތީ ވަރަށް މުހިންމު. އަދި ކުރީ ފަހަރުވެސް ބަނޑޮސް މިގޮތަށް ލީޑުވެފަ އިންދާ ރީތިރަށުން މި ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓްގެ ފަހުން، ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓް އަރާފަ ދެން މަޑުމަޑުން ކުޅެމުން ކުޅެމުން ގޮސް ލީޑު ނަގައިގެން މި ސެޓް ފެށެންވީއިރު އޮތީ ވަރަށް ބޮޑު ޕްރެޝަރެއް ކުރުވާފަ ބަނޑޮސް ޓީމަށް. ރީތިރަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން އެބަ ޖެހޭ. 3 ޕޮއިންޓް ތަފާތަކީ ވަރަށް ހަމަހަމަ ޓީމަކަށް ބަލާއިރު ދެވަރަކަށް ބޮޑު ތަފާތެއް. އެހެންނޫންތޯ؟ ބަނޑޮސް ޓީމު ކުޅުންތެރިންގެ މޫނުމަތިން ފެންނަނީ ވަރަށް އެއްކަ އެކުވެރި، ވަރަށް އުފާވެރި، އުފާވެރި މަންޒަރެއް. އަސްލު އެ ޓީމަކީ ފެމިލީއެއް ގޮތަށް އެއްކޮށް ހުރިހާ ކުދިން އެއް ތަނެއްގަ މަސައްކަތް ކުރާ ބަޔަކަށް ވާތީ ވަރަށް ބޮޑަށް އެމީހުން އޮންނާނީ ހަމަ ގައިމުވެސް ގުޅުން ގުޅިފަ. ނާމިތު ބުނިހެން ޓީމުގެ ތިބީ ހަމަ އެންމެ ގިނައިން އެއްކޮށް ހަމަ ކުޅެފަ ހުރި ކުޅުންތެރިން. ސާޖިދުގެ ސަރވިސް. ނިޒާރު ބެކްކޯޓުން. މިފަހަރުވެސް ފަތީނު އެ ބޯޅަ ޑިފެންސް ކުރި. ނިޒާރު ބެކްކޯޓުން ސެޓިން އެހާ ރަނގަޅު ނުވެ މަޑުމަޑުން ބަލާލާފަ ވައްޓާލި. ވަރަށް މޮޅު ބޯޅައެއް. ވަރަށް މޮޅު ބޯޅައެއް، ވަރަށް ވަރަށް މުހިއްމު ޕޮއިންޓެއް ނިޒާރު މި ނެގީ. މޮނިކާގެ ރިސީވް ތަންކޮޅެއް ބާރުވި. މިއޮތީ ބޭބެ. މިއޮތީ އެއްކަ ތަނުން ސެންޑީގެ ބަދަލުގަ މިހާރު މުހައްމަދު އަރާ މިއިނީ. މުހައްމަދުގެ ބޭނުން. ވަރަށް ވަރުގަދަ ބޯޅަ، ވަރަށް ވަރުގަދަ ޕޮއިންޓެއް މި ނެގީ މުހައްމަދު. އަނެއްކާވެސް މުހައްމަދުގެ އިތުރު ޕޮއިންޓެއް ސަރވިސްއަކުން މި ނެގީ. ވަރަށް މޮޅު ސަރވިސް. މީނައަކީ ހަމަ ގޭމް އަނބުރާލަން މި ކާއްޓޭ ބޭނުންކުރާ މީހެކޭ އަޅުގަނޑުމެން މިހާރު ހަމަ ގައިމުވެސް ދަންނަވަން އެބަ ޖެހޭ. މިހާރު ދެވަނަ ސެޓުގަ ހަމަ އެތަނުން ހަމަ ވަރަށް ބޮޑު ލީޑެއް ތަފާތެއް އެބަ ކުރޭ. ޗެޗޫގެ އެޓޭކް މިއޮތީ. ވަރަށް ދިގު ކުޅުންތެރި އެކަމަ މާ މަޑުމަޑުން ޖަހާލެވުނީ. މޮނިކާ ޖެހި ބޯޅަ މިއޮތީ ނެޓުގަ ޖެހިފަ ބޭރަށް ގޮސްގެން ރީތިރަށަށް ޕޮއިންޓް ލިބިފަ މިއޮތީ. ޗެޗޫގެ ސަރވިސް، ވަރަށް ކޮލިޓީ ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް މަތިން ވަރަށް ބާރަށް މޮނިކާ ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. ހަމަ ގައިމުވެސް ދެންމެ މި ބޯޅައި ކުރިން އޭނާ އަތުން މިސްވި ބޯޅައިގެ ރިޓާން އޭނަ ޓީމަށް އެ ހޯދަދިނީ އެހެންނޫންތަ؟ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު އެޓޭކެއް. ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް މޮނިކާ ކުޅެމުންދާތަން މި ފެންނަނީ. ފަތީނުގެ ސަރވިސް ބަނޑޮހުން ނިޒާރު. އަނެއްކާވެސް ބަލާލާ ސެޓަރު އަރާ ކަނޑަށް ނިޒާރު ވައްޓާލަން ބޯޅަ. ނަސްރު ބްލޮކަރެއް އެރި ބޭބެ އެކަމަށް ހަމަ ޖައްސާވެސް ނުލާ މިއޮތީ. މަޑުމަޑުން ޖެހި. މަޑުމަޑުން ޖެހި ބްލޮކަރު އެއް ބްލޮކް އެރީމަ ނައްޓާލާ މިއިނީ ޖަހާލާ ޖަހައިގެން. މިހާރު މިއޮތީ 5 ޕޮއިންޓުގެ ލީޑެއް ނަގާފަ ބަނޑޮހުން. ސެޓުގަ ފުރަތަމަ ފަށައިގެން ލީޑު ކުރަމުން ދިޔައީ ރީތިރަށް. ދެ ބްލޮކު ދޭތެރޭ މޮނިކާ. ނިޒާރު ބްލޮކު ދޫކޮށްލާފަ ފަހަތަށް ޖެހިލި ސާމްބެ އެކަނި ހުރީ ބްލޮކަށް އަރަން. އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ނެޓާ ދުރުން ހިއްލާފަ އިނީމަ ކަންނޭނގެ ދެން އެހާ ބާރަށް ނުޖެހޭނެ ކަމަށް ހީކޮށްފަ ކަންނޭނގެ ދެން އޭރު. އެކަމު މޮނިކާ މިހާރު ކުޅެމުން އެދަނީ ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް ވަރަށް. މިހާރު ރީތިރަށުން މިއޮތީ ބަދަލެއް ކޮށްފަ. ތަޖުރިބާކާރު ސެޓަރު ސާމްބެ ފޭބުމަށްފަހު ވަރަށް ޒުވާން، 19 އަހަރުން ދަށު ގައުމީ ޓީމަށް ކުޅޭ ސެޓަރު މިހިރީ މިހާރު އަރާ ޝިމާހު. ޗޭންޖުގެ އެޑްވާންޓޭޖް ނެގީ. އެޑްވާންޓޭޖް ލިބިއްޖެ މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. ސަރވިސް ބްރޭކް ކޮށްލާ. އާދެ، ޝިމާހަކީ ޒުވާން ކުޅުންތެރިއެއް، އެކަމު އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް. މޮނިކާގެ އެޓޭކް އަނެއްކާވެސް ވަރަށް ބާރު ބްލޮކުގަ ޖެހިފަ ރީތިރަށު ކޮޅަށް ފައިބައިގެން މިއޮތީ. 22-16 މިހާރު ލީޑު ކުރަމުން މިދަނީ ބަނޑޮސް. ވަރަށް ފުދޭވަރެއްގެ ލީޑެއް މިއޮތީ. ވަރަށް ބޮޑު ލީޑެއް މިހާރު މިއޮތީ ސެޓް ނިމެން ދިޔަ ދާން ވީއިރު މި ބަނޑޮސް ނަގާފަ. ނިޒާރު. ނިޒާރު ވަރަށް ރީއްޗަށް ނަގާފަ. ދެ ބްލޮކަރު އަރާ ތިބި ނައްޓާލާ ޖެހި ބޯޅަ މިއޮތީ. ބޯޅަ ޕޮއިންޓެއް ނަގާފަ. ޝިމާހުގެ ސަރވިސް. ޑަމީއެއް ހަދާލާ ޝޯޓް ޕާހަށް ޑީރޯ ވައްދާ ބޯމަތިން ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާ ފަތީނުގެ ވަރަށް މޮޅު ސެޓިންއެއް. އަނެއްކާ ފާހަގަކުރޭ ބަނޑުހު ވަރަށް ޑަމީ އާންމުކޮށް ވަރަށް ގިނަ ހަދާ އެއްޗެއް ވައްދާ ހަމަ ބޯމަތިން. ވަރަށް އޯގަނައިޒްކޮށް ކުޅެމުން ދާތަން، ޓީމު ލައްވާ ކުޅުވަމުން ދާތަން މި ފެންނަނީ ފަތީނު. ޑީރޯގެ ސަރވިސް މާ ރަނގަޅަކަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި ނަސްރު. އަޙްމަދު. ޝޯޓް ޕާހެއް ވަރަށް ބާރަށް ޖަހައިގެން މިއޮތީ. އަނެއްކާވެސް ދެވަނަ ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް ނިންމަން މިއޮތީ ފުރަތަމަ ފަހަރަށް ޗާންސް ދީފަ ބަނޑޮހަށް. މި ސެޓު ބޭބެ އަޅުގަނޑު ހީކުރި ވަރަށްވުރެން ތަންކޮޅެއް ފަސޭހަކޮށް ކަންނޭނގެ ބަނޑޮސް މި ހޯދަނީ. ކުރީ ސެޓާ އަޅާ ބަލާއިރު ތަންކޮޅެއް ވަކި ހިސާބަކުން ލީޑްތަކެއް ދިޔައިމަ އޭގެ އެޑްވާންޓޭޖް ބަނޑޮސް ނަގާ. ޓީމު ފެނުނު ތަންކޮޅެއް ހަމަޖެހިލާ ކޮންފިޑެންސް އިތުރުކޮށްލާ ކުޅޭތަން މި ފެންނަނީ. ބަނޑޮހަކަށް މާބޮޑު ހާސްކަމެއް ނެތް، އެންމެ ޕޮއިންޓެއް ނަގަން ވެފަ މިހިރީ ނިޒާރު ފަހަތު ކޯޓުގަ. ނަސްރު ވަރަށް ރީތިކޮށް ކުޑަފަޅިއަށް އަނބުރާލައިގެން މިއޮތީ ދެވަނަ ސެޓް. ފައިނަލް މެޗުގެ ދެވަނަ ސެޓް 25-18 މިއޮތީ ބަނޑޮސް ކާމިޔާބުކޮށްފަ. ބަނޑޮހުގެ ސަޕޯޓަރުން ވަރަށް ފޯރީގަ، ވަރަށް ފޯރީގަ މި ސަޕޯޓް ކުރަމުން މިދަނީ. އަޅުގަނޑަށް ހީވަނީ ދެންމެ ސެޓުގަ ބަނޑޮހުގެ ރީތިކޮށް ތަންކޮޅެއް ބްލޮކް ދަށްކަމަށް ފާހަގަކުރަނީ. ތަންކޮޅެއް ބޮޑަށް ހަމަ ވަރަށް ގިނަ އެއްޗެހި އަތުގަ ނުޖެހި ނޫނީ އަތުގަ ޖެހިފަ. އެ އަސްލު ބޭބެ މި ކޮނިކާ ވަރަށް ކޮންފިޑެންސާ އެއްކޮށް ވަރަށް ވަރުގަދަ އޭނަ ކޮންމެ އެޓޭކެއް ވެސް ހަމަ ވަރަށް ބާރަށް ހަމަ މެކްސިމަމްގަ އޭނަ އަނެއް ޕަވާގަ އޭނަ އެޓޭކް ކޮށްފަ ހުރީ. މި ޖެހިއްޖިއްޔާ ކޯޓު ތެރެއަށް ނޫނީ އަތުގަ ޖެހިއްޖިއްޔާ ޖެހިފަ ބޭރަށް ދާ ވަރުގަ އޭނަ. ދެން އެކޮޅުން މި ބްލޮކް ކުރިއިރު ރަނގަޅަށް ހަމަ އަތްތެރެއަށް ބޯޅަ ނުލެވިގެން އެ އެއްޗިހި ހުރީ. އެ އެއްޗިހި ހަމަ ސިޗޫމެން ކަހަލަ ކުޅުންތެރިން ނިޒާރުމެން އަތާ ދިމާވެއްޖިއްޔާ ހަމަ ފައިބާނެ އަޅުގަނޑު ދަންނަވާނީ. ތަންކޮޅެއް ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ބްލޮކަށް ކޮންސެންޓްރޭޓް ނުވެ. ކޮންސެންޓްރޭޝަން ތަންކޮޅެއް ދަށްކޮށް ދިޔައިމަ އެހާ ބޮޑު މި ސެޓުގަ އަދި ކުރަން ޖެހޭނެހެން އިތުރަށް ތަފާތެއް. އާދެ، މިއޮތީ ވަރަށް ބޮޑަށް ރީތިރަށް، ވަރަށް ބޮޑަށް މި މީހުން މަސައްކަތް ކުރަން ޖެހިފަ މިއޮތީ. ފައިނަލް މެޗް މިއޮތީ 2-0ކުން، ދެ ސެޓް ސުން ސެޓުން ލީޑު ކުރަމުން މިދަނީ ބަނޑޮސް. ވަރަށް، ވަރަށް ވަރުގަދަ، ވަރަށް ފޯރިގަދަ ކުޅުމެއް ބޭބެ މި ފުރަތަމަ ސެމީ ފައިނަލްގަ މި ދެ ޓީމުގެ ފަރާތުން ފެނިގެން ދިޔައީ. ރީތިރަށް ހަމަ މިގޮތަށް ފުރަތަމަ ދެ ސެޓު ގެންގޮސް އޮއްވާ ބަނޑޮސް ފަހަތުން އަރާ ދެ ސެޓު ހޯދާ ޓައި ބްރޭކް ސެޓުގައި ވެސް ވަރަށް ކުޑަކުޑަ މި ތަފާތަކުން މި މެޗް ކާމިޔާބުކޮށްގެން ފުރަތަމަ ފައިނަލަށް ގޮއްސަ ވަނީ. ވޮލީއަކީ ހަމަ ވަރަށް ފާޑެއްގެ އެއްޗެއް. ކޮންމެ ކުޅިވަރަކީ ވެސް ވަރަށް ފާޑެއްގެ އެއްޗެއް ހަމަ. ހަމަ ކޮންމެ ގޮތަކަށް ކޮންމެ ވަގުތަކު ވެސް ދިމާވެދާނެ ހަމަ. އަދިވެސް މި މެޗުގަ ނުކުޅެ ތިން ސެޓު އެބަ. މެޗުގެ ބައިވަރު ކަންތައްތައް ހިނގުން ހަމަ އެކަށީގެން. އާދެ، ހަމަ އޮއެވަރު ބަދަލުވުމަކީ ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކުން ވެދާނެ ކަމެއް. މިއޮތީ މިހާރު މި ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓު. މި ސެޓު ފޯރި ގަދަވާނެ ހަމަ ލަފާކުރެވޭ. ހަމަ ތަފާތު ކުޅުމެއް ފެނިގެން ހިނގައިދާނެ ކަމަށް އަޅުގަނޑުވެސް ވަރަށް ބޮޑަށް ލަފާ ކުރެވޭ. މި ދެ ޓީމުގެ ތިބި ކުޅުންތެރިންނަށް ބަލާފަ. ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓު ފެށުމަށްޓަކާ މިހާރު މިވަނީ ދެ ޓީމު ކޯޓަށް އަރާފަ. އެއްވެސް ޓީމަކަށް ބަދަލެއް ގެނެސްފައެއް ނުވޭ. އެއްވެސް ބަދަލެއް ނެތް. އަނެއްކާ މި ސެޓުގައި މުހައްމަދު އެހެރީ ބޭރުގަ. މުހައްމަދަކީ ހަމަ އަނެއްހެން ދަންނަވަންޏާ ހަމަ މި ފަހު ބަސް ނޫނީ ފަހު އެތިފަހަރު ހަދަން ސާޖިދު ބޭނުންކުރާ އުކުޅެއް ގޮތުގަ އަޅުގަނޑަށް މި ފާހަގަ ކުރެވެނީ. އަނެއްކާ މިފަހަރު ވެސް ވަރަށް ބާރަށް، ވަރަށް ބާރަށް ޖަހައިގެން މިއޮތީ ފުރަތަމަ ޕޮއިންޓް ބަނޑޮހަށް ނަގާފަ. މޮނިކާގެ ސަރވިސް މާ ރަނގަޅަށް ލިބަރޯއަށް ދެވޭ ގޮތެއް ނުވި. ފަތީން ވަރަށް ރީތި ބޯޅައެއް. ވަރަށް މޮޅު ބޯޅައެއް ޑީރޯ މިއޮތީ ޖަހާފަ މެދުން. ވަރަށް ބޮޑަށް ކުޅުންތެރިން ހަމަ ގައިމުވެސް ވަރަށް ބޮޑަށް މި ކުޅުންތެރިން ފަތީންނަށް އެނގޭނެ. އެންމެ ރަނގަޅަށް އެނގޭނެ ކުޅުންތެރިން ފަތީން. ތަފާތު މޮޅެތި މަޝްހޫރު ސެޓަރުންތައް ބަނޑޮހަށް ގެންގޮސް ދެވަނަ ސެޓަރެއްގެ ގޮތުގައި ވަރަށް ގިނަ ދުވަހު ކުޅެފަވާ ކުޅުންތެރިއެއް ފަތީންނަކީ. މިހާރު ހަމަ ގައިމުވެސް ބަނޑޮހުގަ ވަކި އެހެން ސެޓަރެއް ގެންދިއުމުގެ ބޭނުމެއް ނެތޭ އަޅުގަނޑު ދަންނަވާނީ. އެހާ މޮޅަށް އެބަ ފަތީން މި ޓީމް މިހާރު ހަމަ ގައިމުވެސް އެންމެ ބޮޑަށް އެންމެ ރަނގަޅަށް ކުޅުވޭނީ އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ ފަތީން ހުރެގެންނޭ އަޅުގަނޑު ދަންނަވާނީ. ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް މިހާ ހިސާބަށް އައިއިރު 3-1 ލީޑު ކުރަމުން މިދަނީ ބަނޑޮސް. ބަނޑޮހު ޑީރޯގެ ސަރވިސް، ޖާޒީ ނަމްބަރު 10. ވަރަށް މޮޅު ބޯޅައެއް. ވަރަށް ބަލާލާ ސާޖިދު މީނީ ކުޑަފަޅިއަށް ކަނޑާލައިގެން. މިހާރު ބަނޑޮސް ކުޅެމުން ދަނީ ތަންކޮޅެއް ކޮންފިޑެންސާއެކު. އޭގެ މި ރީތިރަށު ކުޅުންތެރިން ތަންކޮޅެއް ބޮޑަށް މިހާރު ހާސްވެގެން އުޅޭތަން އަޅުގަނޑަށް ފެންނަނީ. ބޭބެ މިކަހަލަ މެޗެއްގަ މިކަހަލަ ގޮތެއް ވާނީ ވެސް މިކަހަލަ ސިޓުއޭޝަނަކަށް އައިމަ. ފުދޭވަރަކަށް އާ ކުޅުންތެރިން މި ރީތިރަށުގަ އެބަ ތިބި. ޗިޗޫ، ނިޒާރު، ސާމްބެ ފިޔަވާ ދެން މިއުޅޭ ތިން ކުޅުންތެރިންނަކީ ވެސް ހަމަ އާ ތިން ކުޅުންތެރިން. މިވަރުގެ މެޗަކަށް ހަމަ ގައިމުވެސް ވަރަށް އާ ތިން ކުޅުންތެރިން މި. ބަނޑޮހުގަ ތިބީ ހަމަ މިހާރު ފުލުކުން އަރާތީ ހަ ކުޅުންތެރިންނަކީ ހަމަ ފުދޭވަރަކަށް ވަރަށް ތަޖުރިބާކާރު ހަމަ ވަރަށް ގިނަ މުބާރާތްތައް ކުޅެފަ ތިބި ކުޅުންތެރިން. ތަންކޮޅެއްވެސް މުބާރާތްތައް މަދުކޮށް މިއުޅެނީ ސާޖިދު. އެކަމް އޭނަގެ ފަރާތުން ވަރަށް، ވަރަށް ހުނަރުވެރި ކުޅުމެއް ފެނިގެން މިދަނީ. ހާއްސަކޮށް މި މެޗުގަ ވެސް. ރީތިރަށުން ސާމްބެގެ ސަރވިސް. ސެންޑީ މިފަހަރު ކުރި އެޓޭކް ތަންކޮޅެއް ނެޓާ ފޭކޮށް އިނީ. ޖެހި ބޯޅަ ބޭރުވެގެން 3-4 މިހާރުގެ ސްކޯއަކީ. އަނެއްކާވެސް ރީތިރަށުން ސާމްބެގެ ސަރވިސް. މިހާރު ބުނިހެން މިހާރު ބްލޮކްތަކެއް ކޮށްގެން ކިރިޔާވެސް ރީތިރަށަށް އަރާގަނެވެން އޮތީ. އެކަން ނިޒާރު އެބަ ރަނގަޅު ކުރޭހެން ހީވަނީ. އާދެ، ވަރަށް ރަނގަޅު ބްލޮކެއް ދެންމެ ނިޒާރު މި ކުރީ ހަމަ ބަލާލާ ގޮސް. އެއްކާސް ބްލޮކެއް. މިފަހަރު މަޑުމަޑުން ސާޖިދު ޖަހާލި އަތްމަތިން. އަނެއްކާވެސް ނިޒާރު މިފަހަރު ވައްޓާލި ބޯޅަ. ހުސްކޮށް އިން ބޯޅައެއް، ވަރަށް ރަނގަޅަށް އިން ބޯޅައެއް ބޭބެ ސެންޑީ މިއޮތީ. ސެންޑީ ޖަހައިގެން ސާޖިދުގެ އާންމުކޮށް ކުރާ ބަދަލު އަނެއްކާވެސް ފެނިގެން މިދިޔައީ ސެންޑީ ބޭލުމަށްފަހު. މުހައްމަދު މިހިރީ ކުޅެން އަރާ މިހާރު ޖާޒީ ނަމްބަރު 18. ސާމްބެގެ ސަރވިސް ތަންކޮޅެއް އުނދަގޫވެގެން އުޅޭހެން އަޅުގަނޑަށް ހީވަނީ ބޭބެ. ވަރަށް ރަނގަޅު ސަރވިސްއެއް އޭނަ ކުރަނީ. ކުރީ ފަހަރުވެސް ކޮނިކާ ވެސް މާ ފަސޭހަކޮށްނެއް ނޫން ރަނގަޅަށް ރިސީވް ނުކުރެވި ދިޔައީ އެ ބޯޅަ. އަޅުގަނޑު ފާހަގަކުރެވޭ ވަރަށް ފުދޭވަރަކަށް ރަނގަޅަށް ސަރވިސް އެބަ ކުރޭ. ވަރަށް ގިނަ ޕޮއިންޓު، ވަރަށް ގިނަ ސަރވިސް ކޮށްގެން ނަގާފަ ވަނީ ސާމްބެ. އެންމެ ބްލޮކެއް އިނީ ސާޖިދް ޖަހައިގެން މިއޮތީ ޕޮއިންޓެއް ނަގާފަ ބަނޑޮހަށް. ބަނޑޮހުން ސަރވިސް ކުރަން ގޮސް މިހިރީ ނަސްރު. ޖާޒީ ނަމްބަރު 11. އަނެއްކާވެސް ސާޖިދު. ސާޖިދު ވަރަށް މޮޅަށް ކުޅެމުން އެބަދޭ. ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ ސާޖިދު. ވަރަށް މޮޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ. އާދެ، ހަމަ އެގޮތަށް ފަތީނުގެ ކުޅުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އާދެ، ނަސްރު ކުރި ސަރވިސް މަތީ ނެޓަށް ގޮސްގަ ރީތިރަށަށް ޕޮއިންޓެއް ލިބިފަ 7-6. ނިޒާރުގެ ސަރވިސް ރީތިރަށުން. އަނެއްކާވެސް ބްލޮކެއް. ބްލޮކެއް ކޮށްގެން މިއޮތީ ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް. އާދެ، 8-6ކުން ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް މިއޮތީ މިހާރު 8-6ކުން ލީޑް ކުރަމުން މިދަނީ ބަނޑޮސް، މާފް ކުރައްވާ، ރީތިރަށް. މިދިޔަ ސެޓާ ހިލާފަށް ތަންކޮޅެއް ރަނގަޅު ބްލޮކްތަކެއް މި ރީތިރަށު ކޮޅުން ފެންނަމުން މިދަނީ ބޭބެ ކުރިން ފާހަގަކުރިހެން. އޭގެ ތަފާތު އެކަން. ސްކޯބޯޑުން އޭގެ ތަފާތު ފެންނަމުން މިދަނީ މިވަގުތު. އަނެއްކާ ރީތިރަށުގެ ސަޕޯޓަރުންގެ ސަޕޯޓް މިއޮތީ ވަރަށް ބޮޑަށް ގަދަވެފަ. ރީތިރަށުގެ ސަޕޯޓް ތަންކޮޅެއް ގަދަވާތަން މި އަންނަނީ ޓީމު ލީޑު ނަގާލާ ތަންކޮޅެއްގަ. ރީތިރަށް އެބަ ޖެހޭ ވަރަށް ގަދައިން ހަމަ. ވަރަށް ބޮޑަށް ހަމަ މެދު ނުކެނޑި، މެދު ނުކެނޑި ހިތްވަރު ދޭން އެބަ ޖެހޭ ޓީމަށް މިވަގުތު. މިހާރު މި މެޗުގެ ހާލަތު މި ގޮތުން. ކުޅިވަރެއް ކުޅޭއިރު ސަޕޯޓަރުންނަކީ ވަރަށް މުހިއްމު ބައެއް. ފުރަތަމަ ޓެކްނިކަލް ޓައިމްއައުޓް ނިމުމާއެއްކޮށް ދެ ޓީމުގެ ކުޅުންތެރިން ކޯޓަށް މިއެރީ. ނިޒާރުގެ ސަރވިސް. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ކުޑަކޮށް ހަމަ ޑިލޭ ކޮށްލަން މިހެން ކުޅެންހެން މި. ހަމަ ގައިމުވެސް. ވަރަށް ގިނަ ޓެކްޓިކްސް ގެންގުޅޭނެ. ހަމަ ގައިމުވެސް ޕޮޒިޝަން ނޭނގޭ ވަރު ކުޅުންތެރިއެއް އެ ކޯޓަކު ނުހުންނާނެ. ތަންކޮޅެއް ލީޑު ތަފާތުވެގެން ދާތީ. ކުޑަ ޑިލޭ ކޮށްލަނީ އަޅުގަނޑަށް ހީވަނީ. ސާޖިދު އަނެއްކާވެސް ވަރަށް ރީތި ބޯޅައެއް ކޮނޑުފަޅި އަނބުރާލައިގެން މި ނެގީ. މިފަހަރުވެސް ސެޓިން މިދިޔައީ ތަންކޮޅެއް ތިރިވެގެން. މިވަރަކަށް ފާހަގަކުރެވޭ އަނެއް ސެޓިން ހަމަ ދިމާނުވެގެން. އާދެ. ރީތިރަށުން އުޅޭ. ހާއްސަކޮށް މެދު ބޯޅަތައް. މަނިކާ ޖެހި ބޯޅަ މިއޮތީ އަތުގަ ޖެހިގެން. 8-8ކަށް އަނެއްކާ ޕޮއިންޓް މިއޮތީ އެއްވަރުވެފަ. ސާޖިދުގެ ސަރވިސް ބަނޑޮސް. ވަރަށް ރީތި ޕާހެއް. އަންވަރު ޖެހި ބޯޅަ މިއޮތީ ބަނޑޮސް ކޮޅުގަ ފެނިޖެހިގެން ޕޮއިންޓެއް، އިތުރު ޕޮއިންޓެއް ރީތިރަށަށް ލިބިފަ. ރީތިރަށުން ސަރވިސް ކުރަން ގޮސް މިހިރީ ކުޑު. ޖާޒީ ނަމްބަރު 4. މުހައްމަދު ޒަހީރު މާބޮޑަށް ކަވަރަށް ތައްޔާރު ނުވެ ތިބީ. ތަންކޮޅެއް މަޑީ ޖެހިލެއްވެސް. އެހެންނޫންތޯ ބޭބެ؟ އެންމެ ބްލޮކަރެއް އިނީވެސް. އެންމެ ބްލޮކަރެއް އިންއިރު އެހާ މަޑުން ޖަހަންވީ އެއްވެސް ސަބަބެއް ނެތް. ސެޓިން ވެސް އެހާ ގޯސްކޮށްނެއް ނޫން ކަންނޭނގެ އިނީކީ. ހަމަ އެންމެ ބްލޮކަރެއް އިންއިރު ޖަހާ ބޭރު ކޮށްލެވޭ ކަހަލަ ގޮތަކަށް ބޯޅަ އިނީ. މޮނިކާ ފައިން ނެގި ބޯޅަ. އެޓޭކް މިއޮތީ ބަނޑޮސް ކޮޅުން ބޭރުވެގެން. ބަނޑޮހަށް ޕޮއިންޓެއް ލިބިފަ. މުހައްމަދުގެ ސަރވިސް ބަނޑޮހަށް. ކުރީ ސެޓުގައި ވަރަށް ރަނގަޅު ސަރވިސްތަކެއް ކޮށްގެން ޕޮއިންޓް ނަގާފަ ހުރި މުހައްމަދު. އަނެއްކާ މިފަރާތަށް އައިސް ކުރި އެޓޭކް ވެސް މިދިޔައީ ބޭރަށް. ޖެހި ޖެހިގެން ދެ މިސް. މާނު މި ނިޒާރު ފަހަތަށް ބޮޑަށް މި ދިޔަ މި ތަފާތެއް ޓީމަށް އަންނަ ޓީމަށް ހީވެ ހަމަ ވަރަށް ބޮޑަށް ވެސް ހީވެ އެތަނުން ހަމަ ނުނިންމިގެން ދާތަން މި ފެންނަނީ. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރި އެކަންތައް. ނިޒާރާ ޗިޗޫ ފިޔަވާ ދެން ޓީމު ތިބީ ވަރަށް އާ ކުޅުންތެރިން. ވަރަށް ބޮޑަށް އާ ކުޅުންތެރިން ތިބީމަ، އެ މީހުންނަށް މިވަރުގެ މެޗެއް މިކަހަލަ ޕްރެޝަރ ހޭންޑްލް ކޮށްލަން ހަމަ އުނދަގޫވަނީ. އެއާ ހިލާފަށް ބަނޑޮހުގަ މިތިބީ މި ލެވެލްގެ ޕްރެޝަރގެ ވަރަށް ގިނަ މެޗްތަކެއް ކުޅެފަވާ ކުޅުންތެރިން. ސެމީ ފައިނަލްގެ މި ދެ މެޗް، މި ދެ ޓީމް ބައްދަލު މެޗު މޮޅުވެފަ އިނީ، ވަރަށް ފޯރި ގަދަކޮށް ފަހެތި ކުޅެގެން، މި ރީތިރަށް ބަލިވެފަ ވަނީ. އެކަމަށް ވަރަށް ވަރަށް އެއްވަރު އެއްވަރުކޮށް ދިޔައީ ދެ ޓީމް. ފުރަތަމަ ދެ ސެޓު ގެންދިޔައީ ރީތިރަށް. އެކަމަކު އޭގެ ފަހުން އަނެއް ދެ ސެޓު ގެންގޮސް ޓައި ބްރޭކް ސެޓުގައި ހަމަ ވަރަށް ކުޑަ ތަފާތަކުން ރީތިރަށް މެޗުން ބަލިވެފަ ވަނީ. މުހައްމަދު ކޮނިކާ ވަރަށް ބާރަށް ޖެހި ބޯޅައެއް މިއޮތީ އަރިމަތިން ބޭރަށް ގޮސްގެން 2 ޕޮއިންޓުގެ ލީޑެއްގަ މިހާރު ރީތިރަށް މިވަގުތު މިއޮތީ. ފާހަގަކުރެވޭ މިހިސާބުގަ ކޮންމެ ކުރިން ސެޓުގެ ހަމަ ވަރަށް ތަފާތުކޮށް 2-3 ޕޮއިންޓެއްގެ ލީޑް އޮވެފަ ފަހުކޮޅުގަ މި ތަފާތު ކުޑަވަނީ. ފަހުކޮޅުގަ އަނެއްކާވެސް ދިޔަ މިފަހަރު ކޮނިކާ މިއޮތީ ޖަހާފަ. ވަރަށް ނެޓާ ފޭކުން ބޯޅަ އިންނީވެސް. ނިޒާރު ކުރި، މާފް ކުރައްވާ، ކޮނިކާ ކުރި އެޓޭކް ނިޒާރު އަތުގަ ޖެހިފަ މިއޮތީ ބޭރަށް ދިޔުމުގެ ސަބަބުން ބަނޑޮހަށް ޕޮއިންޓެއް ލިބިފަ. ނިޒާރު ދެން ރިސީވް. ވަރަށް ނައްޓައިގެން ނުދާ އެއްޗެއް މީ ނިޒާރުގެ ފަރާތުން. ހަމަ ނިޒާރަކީ ހަމަ ރާއްޖޭގެ އެންމެ ރަނގަޅަށް ވަރަށް ނުފެންނަ ބޯޅައެއް. އަޅުގަނޑަށް ހީވަނީ ބޭބެ ގަބޫލު ކުރޭބާ ހަމަ ތަންކޮޅެއް ޕްރެޝަރީ ކަމަށް. ޕްރެޝަރ އަންނާނެ ދެން. ވަރަށް ވަރަށް ބޮޑަށް އަންނާނެ މި ހިސާބަށް މެޗުގެ ދާއިރު. ވަރަށް ރަނގަޅަށް ރިސީވް އަދި ޑިފެންސް ކުރާ ކުޅުންތެރިއެއް ނިޒާރަކީ. ވަރަށް ފާހަގަ ކުރެވޭ ބޮޑަށް މިސްޓޭކްތައް ހެދެން ފައްޓާނީ ޕްރެޝަރ އަންނަލެއް ބޮޑުކަމަށް. އާދެ، އާދެ. ޗިޗޫގެ ސަރވިސް. ވަރަށް ފަހަތަށް ޖެހިލާފަ ކުރި. ކޮނިކާ އެކަނި ހުސްކޮށް. ވަރަށް މޮޅު ސެޓިން. ވަރަށް މޮޅު ފަތީނު، ވަރަށް މޮޅަށް ބްލޮކަރ، ވަރަށް ރަނގަޅަށް އޭނަ ބަލާލާފަ ސެޓު ކުރި ބޯޅައެއް މީ. ހަމަ އެހާ ފުރިހަމަ ކޮނިކާ މި ބޯޅަ ނިންމާލިލެއް. ނިޒާރު ވަރަށް ބަލާލާފަ ކުޑަފަޅިއަށް. ކުޑަފަޅިއަށް ބޯޅަ ޖަހާލާ މިއޮތީ ޕޮއިންޓް ނަގާ. ބޭނުންކޮށްގެން. ވަރަށް ރީތި، ވަރަށް ރީތި މަތިން، ވަރަށް ބާރަށް އައިސް، ވަރަށް މަތިން ޖަހައިގެން އަނެއްކާވެސް މިއޮތީ ޕޮއިންޓެއް ނަގާ. މިހާރު މިއޮތީ ބޭބެ އަނެއްކާ މި ހިސާބުން އެއްވަރުވެފަ އިނގޭތަ ދެ ޓީމު މިއޮތީ 14-14. މި ހިސާބުން މި 14-14 އެއްވަރު. ކޮންމެ ސެޓެއްގައި ފެށޭއިރު ކޮންމެސް އެއް ޓީމެއް ލީޑުގަ އުޅެފަ މިހާކޭ ހިސާބު. ނިޒާރުގެ އެޓޭކް މިއޮތީ ބްލޮކް ކޮށްފަ މުހައްމަދާ ނަސްރު ދެމީހުން ވެގެން. މި ހިސާބުން މިއޮތީ ލީޑު ނަގާފަ ބަނޑޮސް. އަނެއްކާ ސާޖިދުގެ ބްލޮކެއް ފެނިގެން މިދިޔައީ. 16-14، ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓް. ބްލޮކްތައް ތަންކޮޅެއް ގިނަ. ވަރަށް ރަނގަޅު ބްލޮކްތަކަކުން މިހާރު މިއޮތީ ބަނޑޮސް ލީޑް ނަގާ 2 ޕޮއިންޓުގެ ލީޑެއް. އަނެއްކާވެސް ބޭބެ ހަމަ މި ތަފާތުވެލީ ބަނޑޮހުގެ ރަނގަޅު ބްލޮކްތަކަކުން އެހެންނޫންތަ؟ އާ، އެތަން ފެންނަނީ ހަމަ. ބޭރަކަށް ރަނގަޅު ދެ ބްލޮކެއް ކޮށްގެން ހަމަ ތަފާތު ދެން ފަހު 2 ޕޮއިންޓް ވަނީ. 14-14 އެއްވަރުވެފަ އިންދާ ހަމަ 2 ޕޮއިންޓް ވެސް މި ނެގީ ދެ ބްލޮކް ކޮށްގެން. ފުރަތަމަ ބްލޮކް މުހައްމަދު އަދި ނަސްރު ދެ މީހުން، ދެވަނައަށް ސާޖިދުގެ ބްލޮކަކުން މި 16 ވަނަ ޕޮއިންޓް ބަނޑޮހުން ނަގާފަ. ރީތިރަށުން ވަރަށް ހިތްވަރު ކުރޭ އަބަދު. ވަރަށް ހިތްވަރު ކުރޭ އެބަ. ރީތިރަށުގެ ޓީމާ ހިލާފަށް ބަނޑޮހުގަ މިތިބީ ހަމަ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިން. އެކަމަކުވެސް ވަރަށް މޮޅަށް ހަމަ ބަނޑޮހަށް ހަމަ ވަރަށް ރަނގަޅު ފައިޓެއް ދެމުން މި ގެންދަނީ ރީތިރަށުން. މެޗު އަދި މި ހިސާބަށް ގޮއްސަ އިނަސް ހަމަ އެހެން ގޮތަކަށް ބަދަލުވުމަކީ ނުވާނެ ކަމެއް ނޫން. ހަމަ އެންމެ ފަހު ވަގުތާ ހަމަޔަށް އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ އިންތިޒާރު ކުރަން. ހަމަ ކޮންމެ ގޮތަކަށް ކަންނުވެދާނެ. ޒީރޯގެ ސަރވިސް. މިފަހަރު ތަންކޮޅެއް ނެޓާ ފެއާ. މިފަހަރު އަނެއްކާވެސް މުހައްމަދުގެ ބްލޮކެއް. އަނެއްކާވެސް ހަމަ ބްލޮކުން މިހާ ހިސާބުގަ ތަފާތު ކުރަމުން މިދަނީ. ބަނޑޮހު ކުޅުންތެރިން މި ތިބެނީ ހަމަ ޖެހިލާފަ އިނގޭތޯ ނިޒާރަށް. ހަމަ ތިން ހަތަރު ހަމަ ވަރަށް ބޮޑަށް މިހާރު ވާގޮތަކީ ރީތިރަށުން ޖަހާނެ މީހުން ވެސް ތަންކޮޅެއް ބޮޑަށް ހަމަ ބަނޑޮހުން އެ ތިބެނީ އެނގިފަ. އެހެންވުމުގެ ސަބަބުން މިހާރު ނިޒާރުގެ ކުރީގަ ހަމަ މުޅިން ހުރިހާ ދިމާލަކުން އެ ނިޒާރު އެޓޭކް ކުރަމުން މިދަނީ. ނިޒާރަކީ އެގޮތަށް މޫވްކޮށްގެން ހަމަ ރާއްޖޭގަ އެންމެ ރަނގަޅަށް ޖަހާ އެޓޭކް ކުރާ އެއް ކުޅުންތެރިޔާ. އޭގެ އެޑްވާންޓޭޖް އެންމެ މިފަހަރު ސާޖިދު ޖެހި ބޯޅަ މިއޮތީ ބޭރުވެފަ. ބޯޅަ ހީވަނީ ތަންކޮޅެއް ތިރީހެން އޭނަ. ތަންކޮޅެއް ތިރިކޮށް އިނީ ދެންމެ. އޭނައަކީ ފުދޭވަރަކަށް އުސްކޮށް ދިއްލާގެން ޖަހާ، މަތިން ޖަހާ ކުޅުންތެރިޔަކަށް ވާތީ ތަންކޮޅެއް އުނދަގޫވިހެން. އަދި އަނެއްކާ މިއޮތީ 1 ޕޮއިންޓަށް ކައިރިވެލާ ސްކޯ. ސާމްބެގެ ސަރވިސް. ވަރަށް ރަނގަޅު ރިސީވް. މިފަހަރު ނަސްރު ކުރި އެޓޭކް މިއޮތީ ނެޓުގަ ޖެހިގެން، ނެޓުގަ ޖެހިފަ މިއޮތީ. އަނެއްކާވެސް އެއްވަރުވެފަ މިއޮތީ 17-17. ވަރަށް މުހިންމު ހިސާބަކުން އެއްވަރު ހުރި. ތަންކޮޅެއް ރީތިރަށު ތަންކޮޅެއް ކޮންފިޑެންސް ތަންކޮޅެއް އިތުރު ވާނެ ހެން ހީވަނީ. މިހާރު ނެޓުގަ ޖެހިގެން މިއޮތީ ރީތިރަށަށް، ބަނޑޮހަށް އަނެއްކާ ވެސް ޕޮއިންޓެއް ލިބިފަ. މި ޕޮއިންޓަކީ ވަރަށް މުހިންމު ޕޮއިންޓަކީ. އަނެއްކާ ހަމަހަމަ ކުރަން. އާދެ، ވަރަށް މުހިންމު ޕޮއިންޓެއް. އެކޮޅުން ހަމަ ނިޒާރޭ ޖަހާނީ ވެސް އެބަ ބުނޭ، ހަމަ ބުނެފަ މީހާ ވެސް ނިޒާރު އެ ނަގަނީ. ސާޖިދުގެ ވަރަށް މޮޅު ބްލޮކެއް. ވަރަށް ރަނގަޅު ބްލޮކެއް. އެކޮޅުން ހަމަ ބުނާތީ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ، މުހައްމަދު ވެސް ހަމަ ބުނާތީ ފެންނަނީ ސާޖިދު ކައިރީގަ ނިޒާރޭ ޖަހާނީ. ހަމަ ގޮސް ނިޒާރު ނަގައިގެން އެމީހުން އެ ތިބީ މިފަހަރު ވެސް. މެޗުގެ ފޯރިގަދަކަން މިހާރު ފެންނަނީ ސަޕޯޓަރުން ވެސް ތަންކޮޅެއް. ސަޕޯޓަރުން ވެސް މިހާރު ދެކޮޅު ފޮތިތައް ކަހަމުން މިދަނީ. ވަރަށް އުނދަގޫވާނެ ކުޅުންތެރިންނަށް. ވަރަށް ނުބައި ދަޅައެއް އެޅިފަ އިންނާނެ އެ ގަޑީގަ. މިކަހަލަ ކަންތައް ކުރުން އެއީ އެހާ ރަނގަޅު ކަމެއް ނޫން. މިކަންތަކާ ކުޑަކޮށް މިއުޅެނީ ބޭބެ މައްސަލަ ޖެހިގެން. ނިޒާރުވެސް، ނިޒާރުމެންގެ ސަޕޯޓަރުންނަށް އެބަ އަންގާ ފޮތިތައް ކަހާލާށޭ. ވަރަށް އުނދަގޫވާނެ ބަނޑޮސްކޮޅުގެ ސަޕޯޓަރުން ފޮތިތައް ކަހާލާގެން ތިބުމާ އެއްކޮށް. މިއާ ހެދި ކުޑަ ޑިލޭ. ކުޑަކޮށް މިއޮތީ ކުޅުން މަޑުޖެހިލާ މިކަންތަކާ ހެދި. ސަރވިސް ނަސްރު. ވަރަށް ރަނގަޅު ބްލޮކެއް ނިޒާރު. މި ދެ ޓީމުގެ ކުރިމަތިލުންތަކަށް ބަލާއިރު ބޭބެ މި އަނެއް ޒޯން، އިންޓަ ރިޒޯޓް ޒޯން މުބާރާތުގަ ވެސް ވަރަށް ބޮޑަށް މައްސަލަ ޖެހިފަ އޮތީ މި ދެ ޓީމު ކުޅުނު ސެމީ ފައިނަލްގަ ވެސް. އަނެއްކާ މި މުބާރާތުގަ ވެސް ކުޅުނު ފުރަތަމަ ސެމީގަ ވެސް ވަރަށް ބޮޑަށް މައްސަލަ ޖެހިފަ ވަނީ. އެހެންވީމަ ވަރަށް ވާދަވެރިކޮށް ވަރަށް ވާދަވެރިކޮށް ގޮސްފަވަނީ. އަނެއްކާ މިކަހަލަ ކަމެއް ސަޕޯޓަރުންގެ ފަރާތުން މިކަހަލަ ކަންތައްތައް ދިމާވެގެން ކުޅުމަށް މީގެ އަސަރު ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމަށް ނުވެދާނެ. މިފަހަރު ވަރަށް ރަނގަޅު ބްލޮކަކުން ސިޗޫ މިއޮތީ ޕޮއިންޓެއް ނަގާފަ. އެހާ ހިސާބުން ބަނޑޮހުން ޓައިމްއައުޓް. އަދި ބަނޑޮހުގެ ޓައިމްއައުޓަށް ފަހު އަނެއްކާވެސް ދެ ޓީމު ކުޅުންތެރިން ކުޅެން މިއަރަނީ. މުހައްމަދުގެ ބަދަލުގަ ސެންޑީ އަނެއްކާ ކުޅެން މިނުކުތީ. އަޅުގަނޑަށް ހީވަނީ އެތަން ތަންކޮޅެއް ސެންޑީގެ ބްލޮކު ރަނގަޅުވެސް ވާނެހެން މުހައްމަދަށްވުރެ. އޭގެ އެޑްވާންޓޭޖް ނަގަން ވެސް ވެދާނެ. ޚާލިދު ވަރަށް މަތިން، ވަރަށް މަތިން ޖަހައިގެން މިއޮތީ. ޖާޒީ ނަމްބަރު 4 ރީތިރަށު ކުޑުވާ އަޅާ ބަލާފަ ސާޖިދަކީ ތަފާތު އިސްކޮޅުން ތަންކޮޅެއް ދިގު ކުޅުންތެރިއެއްވީމަ އޭނަ އެޑްވާންޓޭޖް ހަމަ ނެގި. ދެންވެސް ކުޑޫގެ އަތްމަތިން ކޯޓު ތެރެއަށް ޖަހައިގެން ސާޖިދުގެ ސަރވިސް. ސިޗޫ އަނެއްކާ ވަރަށް މުހިންމު ޝޯޓް ޕާހެއް ޖަހައިގެން ޕޮއިންޓް ހޯދާ. ވަރަށް އެއްވަރުކޮށް މި ދަނީ. ވަރަށް އެއްވަރުކޮށް މި ތިންވަނަ ސެޓުގަ މި ދަނީ. ލީޑެއް ނެގި ދެފަހަރުވެސް ނެގީ ވަރަށް ކުޑަ ލީޑެއް، 2 ޕޮއިންޓް ވަރުގެ ލީޑެއް. މޮނިކާގެ ވަރަށް މޮޅު ބޯޅައެއް. ބާރު ބޯޅައެއް. ވަރަށް ބާރު އެޓޭކެއް މި ފެނުނީ. މޮނިކާ ވަރަށް ކޮންފިޑެންސް އެއްކޮށް ކުޅަމުން ދާތަން މި ފެންނަނީ. މާ ރަނގަޅަކަށް ރިސީވް ދެވޭ ގޮތެއް ނުވި. ނިޒާރު ކުރި އެޓޭކް ބޭރަށް. އަނެއްކާ 2 ޕޮއިންޓުގެ ލީޑެއް، 2 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ނަގާފަ ބަނޑޮހުން. ރީތިރަށުން ކޯޗް ޝަރަފް ޓައިމްއައުޓް ނަގާފަ މިވަނީ. 2 ޕޮއިންޓުގެ ލީޑެއް ބަނޑޮހުން ނެގުމާ އެއްކޮށް. ވިޝަން އޮޕްޓިކަލްސް އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓު މިހާ ހިސާބަށް ދިޔައިރު ބަނޑޮސް މިއޮތީ ވަރަށް ބޮޑު ލީޑެއް ނަގާފަ. ދެ ސެޓު އަދި ތިންވަނަ ސެޓުގަ 2 ޕޮއިންޓު ލީޑު ކުރަމުން މިދަނީ މިހާރު. ސެޓު ނިމޭ އަތަށް އަޅާފަ މިހާރު މިއޮތީ. އެކަމަކުވެސް އަދިވެސް ރީތިރަށަށް ނުވާވަރު ކަމެއް ނޫން މީކީ. މި ސްކޯ ހަމަ ބަދަލު ކޮށްލެވިދާނެ ރީތިރަށަށް. މާނަ ތިބުނީހެން ވަރަށް ބަދަލު ކުރެވޭނެ ހަމަ. މަސައްކަތް ކޮށްފިއްޔާ. އެ ކުރިން 3 ޕޮއިންޓަށް ވެސް އެމީހުން އައިސް އެއްވަރު އެއަށްވުރެ މާ ބޮޑު ލީޑު އޮއްވާ، 4-5 ޕޮއިންޓު ލީޑު އޮއްވާ އެއްވަރުކޮށް ލީޑު ވެސް ނަގާފަ އޮތީ. ސެންޑީގެ ސަރވިސް. ވަރަށް ރަނގަޅު ރިސީވް. ރަނގަޅު ރިސީވެއް. މޮނިކާ ސޮފްޓް ބްލޮކެއް ހަދާފަ މިއޮތީ. އަނެއްކާ ވަރަށް ބާރަށް ޖެހި ބޯޅަ. މިހާރު މި ބޭބެ ހަމަ ޗިޓު އަތާ ދިމާވެއްޖިއްޔާ ހަމަ މަދު ފަހަރަކު ވަންނަނީ. އެކަމު މި ބަނޑޮސް ޓީމުގެ ކުޅުންތެރިން ބަލާލާގެން އެޓޭކެއް ދެން އެހެން ކުޅުންތެރިޔަކާ ދިމާވެއްޖިއްޔާ ހަމަ ބްލޮކް ވާލެއް މަދު. ނިޒާރު ޗިޗޫ ފިޔަވާ ދެން ތަންކޮޅެއް ހަމަ އުނދަގޫކޮށް ދަނީ ބްލޮކުގަ. އެންމެ ޗިޗޫ އަތާ ދިމާވޭތި ވަރަށް ބާރަށް ކޮނިކާ ކުރި އެޓޭކެއް މިއޮތީ ޖަހާފަ. ވަރަށް ރަނގަޅު ބްލޮކެއް. އަނެއްކާވެސް ކޮނިކާ. ޖާޒީ ނަމްބަރު 3 އަތުގަ ޖެހިފަ. ރަނގަޅު ޕޮއިންޓެއް މިއޮތީ ނަގާފަ 22، 22. އަނެއްކާވެސް އެއްވަރު ކުރީ އަތުން. ރާނު ބުނުއްވިހެން. މިހާރު މިއޮތީ އެއްވަރުވެފަ އަނެއްކާ ޖާޒީ ނަމްބަރު 3 ހަސަން އިބްރާހިމްގެ އެޓޭކެއް. ބްލޮކުގަ ޖައްސާ ބޭރަށް. މިހާރު މި ފެނިގެން ދަނީ ހަމަ އެއްވެސް ބަޔަކު އެއްވެސް ބަޔަކަށް ދުލެއް ހަމަ ނުދޭން. އާދެ، ހަމަ ދުލެއް ދީގެން ވެސް ނުވާނެ ނޫންތޯ ބޭބެ މިކަހަލަ މެޗެއްގަ. ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހިފަ މިއޮތީ ރީތި ރަށަށް. ކޮނިކާ ވަރަށް ބަލާލާ އަތްމަތި މާ ބާރަކަށް ނޫން މަޑުމަޑުން ޖަހާލި ބޯޅަ. ވަރަށް ރަނގަޅު އެޓޭކެއް ދެންމެ ކުރީ. ކުރީ ދެ ބޯޅަ ބްލޮކް ވެފައިނީމަ ވަރަށް ބަލާލާ އަތްމަތި މަޑުމަޑުން ޖަހާލި ބޯޅަ ނިޒާރަށް ރިސީވް ނުކުރެވިގެން، ޑިފެންސް ނުކުރެވިގެން މިއޮތީ ޕޮއިންޓް ލިބިފަ. ނަސްރު، ނަސްރުގެ ވަރަށް ވަރަށް ރަނގަޅު ޕޮއިންޓެއް މިނެގީ. ވަރަށް ރަނގަޅު ޕޮއިންޓެއް. އަނެއްކާ މިއޮތީ ތިންވަނަ ސެޓް ނިންމަން ވެސް ފުރަތަމަ ފަހަރަށް ބަނޑޮހަށް ޗާންސް ލިބިފަ. ބަނޑޮހުން ކޮންސެންޓްރޭޝަން ދަށްކޮށް އުޅޭހެން އަޑުވަނީ. ނަސްރު ބަނޑޮހުން ކުރި ބޯޅަ ޖެހި ބޯޅަ އޮތީ މިކޮޅަށް އައިސް ނަސްރުގެ މި އެކްސްޕީރިއެންސްގެ ބޭނުންކޮށްގެން އޭނަ އަވަހަށް ބްލޮކަށް އެރި. އާދެ، ސެންޑީ ކުރި ސަރވިސް ރިސީވް ނުކުރެވިގެން ދިޔުމާއެކު ތިންވަނަ ސެޓް ނިމިގެން، ތިންވަނަ ސެޓް ނިމިގެން މިއޮތީ 3-0ކުން ވިޝަން އޮޕްޓިކަލްސް އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތް 2009ގެ ޗެމްޕިއަންކަން ބަނޑޮސް މި ހޯދީ ކުޅުނު އެއްވެސް މެޗަކުން ބަލިނުވެ. ވަރަށް ބޮޑަށް ބަނޑޮސް ވޮލީ ޓީމަށް މަރުހަބާ ކިޔަން. އަދި ރީތިރަށުން ވެސް ކުރި މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ވަރަށް ރަނގަޅަށް، ވަރަށް ރަނގަޅަށް ހިތްވަރުކޮށްގެން ވަރަށް ރަނގަޅަށް ކުޅެފި. މި ދެ ޓީމު ފުރަތަމަ ދެފަހަރު ވެސް ބައްދަލުކުރި މެޗްތަކާ ހިލާފަށް ތަންކޮޅެއް ހީ ނުކުރާ ކަހަލަ ސްކޯއެއް މި ނުކުތީ. އަޅުގަނޑުވެސް ހަމަ ގައިމުވެސް މިތަނަށް އައިއިރު ހިއެއް ނުކުރަން 3-0ކުން އެއްވެސް ޓީމެއް ބަލިވެދާނެއެކޭ. އެއީ ކުރީ ސެޓްތަކަށް ދެ ޓީމު ކުޅެފަ މެޗްތަކަށް ބަލާފަ ވަރަށް ފޯރި ގަދަ ކުޅުމަކަށްފަހު ހުރިހާ މެޗަކުން ވެސް، ހުރިހާ މެޗެއް ވެސް ނިމިފަ ވަނީ. ފައިނަލް އެކްސްޕީރިއެންސް ކުޅުންތެރިންތަކެއް ތިބީމަ އޭގެ އެއްވަރެއްގެ ކުޅުންތެރިންތަކެއް ބަނޑޮހުގަ މި ތިބި. އެއާ ހިލާފަށް ރީތިރަށުގަ ދެތިން ކުޅުންތެރިންގެ އިތުރުން ދެން މި ތިބި ހަމަ ވަރަށް އާ މި އަދި އަމްދު މިކަހަލަ ޕްރެޝާ މެޗެއް ހޭންޑަލް ކޮށްލެވޭ ވަރަށް ވުރެން ތަންކޮޅެއް އާ ކުޅުންތެރިންތަކެއް. އޭގެ ނަތީޖާ މި މެޗުން މި ފެނުނީ. އެކަމަކުވެސް ބޭބެ ހަމަ މި ކުޅުންތެރިން ލައިގެން ދެން މި ފައިނަލް މެޗަކީ ވަރަށް ތަފާތު މެޗެއް. މި ކުޅުންތެރިންނާ އެއްކޮށް ހަމަ މި ބަނޑޮހަށް މި މީހުން ޕްރެޝާ ކޮށްފަ މިއޮތީ މި އިންޑޯގަ މި މުބާރާތުގައި. އެކަމަކު ފައިނަލް މެޗުގަ ތަންކޮޅެއް ބޮޑަށް އަދި ނިޒާރުމެންނަށް މާ ބޮޑަށް އެކަމަށް ނުވިސްނިޔަސް ދެން އެތިބަ އާ ކުޅުންތެރިން ހަމަ ޔަގީނުން ވެސް ތަންކޮޅެއް ބޮޑަށް އެކަމަށް ވިސްނާނެ. އެހާ ގިނަ ސަޕޯޓަރުންގެ ތެރޭގަ ވަރަށް ބޮޑު އޮޑިއެންސެއް. ވަރަށް އަޑުގަދަކޮށް މި އުޅެނީ. ވަރަށް އަޑުގަދަކޮށް. އަޅުގަނޑުންނަށް ތަންކޮޅެއް ބޮޑަށް މި އަޑު އެހާ ގަދަ ކަން އަޅުގަނޑުންނަށް އިހުސާސް ނުކުރެވެނީ މި ހެޑްސެޓާ އެއްޗެހި އަޅައިގެން ތިބީމަ. ވަރަށް އަޑުގަދަކޮށް. ދެކޮޅުގެ ސަޕޯޓަރުން ވަރަށް ގިނަ އަދަދަކަށް ހަމަ އިންޑޯގަ މިއޮތީ ވަރަށް ބައިވަރު ސަޕޯޓަރުން. އާދެ، ބަނޑޮސް ވަރަށް ޔަގީންކަމާ އެއްކޮށް އެމީހުން އައިސް މިތިބީ ސަޕޯޓަރުން. ޗެމްޕިއަން ފޮތިގަނޑު ވެސް ހަދާލައިގެން އައިސް މިތިބީ އެމީހުން. އެހެން ނުވާންވީ ސަބަބެއް ވެސް ނެތް. އެހެން ނޫންތަ ބޭބެ؟ މި އިންޓަ ރިސޯޓް މި ޒޯން މުބާރާތުން ފެށިގެން މި މެޗާ ހަމަޔަށް އަދި އެއްވެސް މެޗަކުން ބައްޔެއް ނުވޭ. ވަރަށް ވަރުގަދަ ރެކޯޑަކާ އެއްކޮށް އެމީހުން މި ދެ މުބާރާތުގަ ވެސް ތަށި މި ނެގީ. އެއްވެސް ބަޔަކު އަތުން ބަލި ނުވެ. ކުރީ ސެމީ ފައިނަލް މެޗުގަ ރީތިރަށް ދެ ސެޓު ރިނގުސް އޮއްވާ ފަހަތުން އަރާ އެވެސް ވަރަށް ބޮޑު ކޮންފިޑެންސް ވަރަށް ބޮޑަށް އަންނާނެ ފައިނަލް އަސްލު ވަރަށް ބޮޑު ކޮންފިޑެންސަކާ އެއްކޮށް ކުޅެމުން ގެންދިޔަ ތަން ފެނުނީ. ހާއްސަކޮށް ކޮނިކާ، ސާޖިދް މި ކުޅުންތެރިންގެ ފަރާތުން ވަރަށް ބޮޑަށް އެކަން ފާހަގަވި. އެ ދެ ކުޅުންތެރިންގެ އިތުރުން ވެސް ހަމަ ހުރިހާ ކުޅުންތެރިންގެ މޫނުމަތިން ވެސް ފެންނަމުން ދިޔައީ މެޗު ފެށުނީއްސުރެން ވެސް ހަމަ މި ނިމެންދެން ހަމަ ވަރަށް ކޮންފިޑެންސާ ވަރަށް މި އެމީހުން މޫނުމަތިން ވަރަށް ހިނިތުންވުން އަބަދުވެސް ފެންނަމުން ދިޔައީ. ޓައިމްއައުޓް ނަގާލާ ގަޑީގަ އަޅުގަނޑުމެންނަށް އެކަން ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. އެއީ ވަރަށް މުހިއްމު އެއްޗެއް ދެއްތޯ. އާދެ. ސާޖިދް، މުހައްމަދު ސާޖިދް. އާދެ، ކުޅުންތެރިއެއް ކާއްޓޭއަކީ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ބަނޑޮސް ޓީމު މި ކެޓަގަރައިޒް ކުރިއިރު، އޭ ކެޓަގަރީގަ ދެ ކުޅުންތެރިން ހިމެނޭތީ، އެއް ކުޅުންތެރިއަކަށް ކުޅެވެނީ. އެހެންކަމުން މި ކާއްޓޭއާ ދެން އޭ ކެޓަގަރީގަ ހިމެނޭ ކުޅުންތެރިޔާ ދެމީހުން ތެރެއިން ކޮންމެސް އެކަކު ކުޅެފަ ދެން ބާކީ ހުންނަ މީހާ ކޯޗަކަށް ހަމަޖައްސާ ގޮތަށް ކުރިން ވެސް ބަނޑޮހުގަ ވާހަކަ ދެކެވިފަ އޮތްކަމަށް އަޅުގަނޑަށް ހަބަރު ލިބިފަ އޮތީ. އެގޮތުން ސާޖިދް މިހިރީ މި ޓީމުގެ ކޯޗަކަށް ހުރެގެން ވަރަށް ބޮޑު ކާމިޔާބެއް މި ހޯދީ. ކުޅުންތެރިއެއް ގޮތުން ވެސް ވަރަށް ބޮޑެތި ކާމިޔާބީތައް ހޯދާފަވާ ކުޅުންތެރިއެއް. އެގޮތުން މިފަހަރު މިއަހަރު ބަނޑޮހު ކުޅުނު މި ރިސޯޓް ދެ މުބާރާތުގެ ވެސް ތަށި އެއްވެސް ބަޔަކު އަތުން ބަލި ނުވެ ސާޖިދް މިވަނީ ކާމިޔާބުކޮށްފަ. ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން މަރުހަބާ ކިޔަން މުހައްމަދު ސާޖިދަށް. ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން ބަނޑޮހަށް. އަޅުގަނޑު މި ފުރުސަތުގަ ބަނޑޮސް މެނޭޖްމަންޓުން މި ކުޅިވަރަށް ހާއްސަކޮށް ފަހަކަށް އައިސް ވޮލީއަށް ބަހައްޓާ ޝައުގުވެރިކަމާ، ކުރައްވާ ބޮޑެތި ހޭދަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ހަމަ ގައިމުވެސް ވޮލީގަ މަސައްކަތްކުރާ މީހެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެކަން ފާހަގަކޮށް، ވަރަށް ބޮޑަށް ޝުކުރުވެރިވަން. ހަމަ އެގޮތަށް ރީތިރަށުން ވެސް މީގެ ކުރިން ވަރަށް ވަރުގަދަޔަށް، އެންމެ ކުރިން އެންމެ ވަރުގަދަޔަށް ތައްޔާރުވި އެއްބަޔަކަށް ވާނެ އެކަން އެމީހުން ކާމިޔާބުވެސް ކޮށްފަ އޮތީ. ރީތިރަށަކީ ރިސޯޓް މުބާރާތުގަ ތަށި ގެންގޮސްފަވާ ޓީމެއް. އެއްފަހަރަށްވުރެ ގިނަ މިލްކްކޮށްފަ. އެހެންނު؟ އާދެ، ދެން ކުޑަކުޑަ ބްރޭކަކަށް އެމީހުން އައުމަށްފަހު އަނެއްކާވެސް މިއޮތީ މެނޭޖްމަންޓުގެ ވަރަށް ބޮޑު މި އެހީތެރިކަމަކާ އެއްކޮށް އެމީހުން މިކަން އަނެއްކާވެސް ފަށާފަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ހާއްސަކޮށް މި ރީތިރަށް ކުޅޭ ކޮންމެ މެޗެއްގަ ރީތިރަށު މެނޭޖްމަންޓް ފަރާތުން އަޅުގަނޑުމެންނަށް މިތަނުން މިތާ ތެރެއިން ހަމަ ބައްދަލުވޭ އެކޮޅުގެ ހަމަ މެނޭޖްމަންޓު ސައިޑުގެ ބޭބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މިކަމަށް ޝައުގުވެރިކަން ބަހައްޓަވައިގެން މަސައްކަތް ކުރަމުން އެދަނީ. އޭގެ ހެއްކެއް ރާއްޖޭގެ މޮޅެތި ކުޅުންތެރިން ރިސޯޓުގެ މި މުވައްޒަފުން ތެރެއަށް ޖޮއިން ކޮށްފަ މި ވަނީ. އެގޮތުން ނިޒާރަކީ ވެސް މިހާރު ހަމަ ޕާމަނަންޓް، ވާހަކަޔަކީ އެމީހުންގެ ކޯޗު ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ އޮތީ ހަމަ ވަޒީފާއެއް ގޮތަށް މުބާރާތް ތެރޭގަ މުބާރާތްތައް ނޯންނަ ދުވަސްކޮޅުގެ ވެސް ހަމަ މާލެ އޮފީހުގަ މިކޮޅުގަ މަސައްކަތް ކުރާ ގޮތަށް. އެގޮތަށް ޗިޗޫ ވެސް ހަމަ މިކޮޅު މާލެ އޮފީހުން ވަޒީފާއެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ވަނީ. އެހެންކަމަށް ވެއްޖިއްޔާ އެއީ އަނެއްކާވެސް މި ރިސޯޓް ވޮލީ މުބާރާތުގަ އެމީހުން ހޯދާފައިވާ ކާމިޔާބު ތަކުރާރު ކުރުމަށް އެމީހުން އެޅި އަނެއްކާވެސް ބިންގަލެކޭ އަޅުގަނޑު ދަންނަވާނީ. އޭގެ އިތުރުން ސާމްބެސް މިހިރީ މިހާރު މި ރިސޯޓުގެ ޓީމުގަ ހިމަނާފަ. ވާދޫ ރިސޯޓުން ފާހަގަވެގެން ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ ކުޅުންތެރިއެއް ސާމްބެއަކީ. ވަރަށް ފޯރިގަދަ މުބާރާތެއްގެ ނިމުން އަޅުގަނޑުމެން މިއަދު މި ފާހަގަކުރަމުން ދަނީ. ބަނޑޮސް ވަރަށް ބޮޑު ކާމިޔާބެއް މި ހޯދީ. މިކަހަލަ ފައިނަލް މެޗެއްގަ ތިން ސެޓު ސުން ސެޓުން މޮޅުވުމަކީ ވަރަށް ބޮޑު ކާމިޔާބެއް. އެހެންނޫންތޯ ބޭބެ؟ ވަރަށް، ވަރަށް ނުވާ ކަމެއް ބުންޏަސް ރަނގަޅުވާނެ ގިނަ ފަހަރަށް. އާދެ، ވަރަށް މަދުން ނޫނީ ނުވާ ކަމެއް މީ. މިހާ ވަރުގަދަ ދެ ޓީމު ކުޅެމުން ދާއިރު ސީދާ ތިނެއް ތިން އެއްބަޔަކު މޮޅުވުމަކީ ހަމަ ވަރަށް މަދު ފަހަރެއްގަ ނޫނީ ނުވާނެ ކަމެއް. އެކަމަކު މި މުބާރާތުގެ ތަށި ބަނޑޮސް ކާމިޔާބު މި ކުރީ ކުޅުނު އެއްވެސް މެޗަކުން ބަލި ނުވެ، އަދި ފައިނަލް މެޗުގަ އިދިކޮޅު ޓީމަށް އެންމެ ސެޓެއް ވެސް ނުދީ. އެހެންނޫންތޯ؟ ވަރަށް، ވަރަށް ރަނގަޅު ތިން ސެޓް ސުން ސެޓުން މޮޅުވެގެން. ވިޝަން އޮޕްޓިކަލްސް އިންޓަ ރިސޯޓް ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގަ ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާއާ ވަން އެންޑް އޮންލީ ރީތިރަށް ރިސޯޓް ބައްދަލުކުރި މެޗް ސީދާ ތިން ސެޓުން ކާމިޔާބުކޮށް، ޗެމްޕިއަންކަން ހޯދީ ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާ. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމަށް ހަނދާނީ ލިޔުން ދެއްވުމަށް މިއަދުގެ ޝަރަފްވެރި މެހުމާން، ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ އެގްޒެކެޓިވް ކޮމިޓީގެ މެމްބަރ އަލްއުސްތާޛް މުޙައްމަދު މުޖްތާޒްގެ އަރިހުން އެދެން. ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ހަނދާނީ ލިޔުން ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާގެ ޖާސީ ނަމްބަރ 8 އިސްމާއިލް ސާޖިދް. ވަރަށް ބޮޑަށް ތަފާތު. ރީތިރަށް ޓީމުގެ ނަބީލް އިނގޭތޯ؟ ނަބީލްއަކީ މި އައްޑޫ އަށް ނިސްބަތްވާ ކުޅުންތެރިއެއް ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވަނީ. އޭނައަކީ ޝުކުރިއްޔާ މުމްތާޒް. ސްކޫލް ވޮލީބޯލް ޓޯނަމަންޓުން ފާހަގަކުރެވިގެން ކުޅުންތެރިއެއް. މުބާރާތުގެ އެންމެ މޮޅު ހަ ކުޅުންތެރިންނަށް އިނާމް ބައްސަވާދެއްވުމަށް މިދަންނަވާ ބޭފުޅުން ސްޓޭޖް ކުރިމައްޗަށް ވަޑައިގެންދެއްވުން އެދެން. ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާއިން އިބްރާހިމް އަބްދުލް އަޒީޒް. އަނެއްކާ ސެޓަރަކަށް ކުޅުނަސް ލިބަރޯއަކަށް ވެސް ކުޅެވިދާނެކަން އޭނަ ޕްރޫވް ކްލަބް މެޑް ކަނިފިނޮޅުން އަބްދުއް ސަމަދް. އެންމެ މޮޅު ލިބަރޯ ހޮވިނަމަ ހަމަ އަޅުގަނޑަށް ހަމަ ޔަގީން އޭނައެއް ނޫން މީހަކަށް ނުލިބޭނެކަން. ވަރަށް މޮޅެތި ބޯޅަތައް ނަގާފަ. ރިސޯޓުން މިސްޓަރ ޖޯނަތަން. ވަރަށް މޮޅަށް އޭނަ ކުޅުނު. އަދި އަޅުގަނޑަށްވުރެން މާ ބޮޑަށް ބޭބެމެންނަކީ ސީދާ އެ ޕޮޒިޝަނަށް ކުޅޭ މީހުން ވީމަ އެ މޫވްމަންޓްސްތަކާ އެއްޗެހި މާ ބޮޑަށް އެނގޭނެ ކަންނޭނގެ. ވަރަށް އެކްޓިވް ކުޅުންތެރިއެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ނަބީލް. ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ފަރާތުން އަލީ ލަތީފް. ބަނޑޮސް އައިލެންޑް ރިސޯޓް ސްޕާގެ ޖާސީ ނަމްބަރ 8 އިސްމާއިލް ސާޖިދް. ވަން އެންޑް އޮންލީ ރީތިރަށް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 7 ނިޒާރް އިބްރާހީމް. ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާގެ ޖާސީ ނަމްބަރ 12 އަޙްމަދު އަލީ. ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާގެ ޖާސީ ނަމްބަރ 4 މުޙައްމަދު ފަތީން. ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާގެ ޖާސީ ނަމްބަރ 5 ހުސެން ސައީދު. ވަން އެންޑް އޮންލީ ރީތިރަށް ރިސޯޓްގެ ޖާސީ ނަމްބަރ 10 އިސްމާއިލް ރިފާއު. ދެން މީތި ދެން ކޯޗް. ޝުކުރިއްޔާ. މުބާރާތުގެ ޓީމަށް އެންމެ ފައިދާ ހޯދަދިން ކޯޗަށް އިނާމް ބައްސަވާ ދެއްވުމަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ އެގްޒެކެޓިވް ކޮމިޓީގެ މެމްބަރ އަލްފާޟިލް އަބްދުލް ހަމީދުގެ އަރިހުން އެދެން. މުޅި މުބާރާތުގެ ޓީމަށް އެންމެ ފައިދާ ހޯދަދިން ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން. ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާގެ ކޯޗް މުޙައްމަދު ސާޖިދު. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުން. ވަން އެންޑް އޮންލީ ރީތިރަށް ރިސޯޓް. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ތަށި. ވަން އެންޑް އޮންލީ ރީތިރަށް ރިސޯޓް. ޗެމްޕިއަން ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުން، ބަނޑޮސް އައިލެންޑް ރިސޯޓް އެންޑް ސްޕާ.